My name is Asep. I am from Indonesia. I'm interested in photography. I decided to continue study in photography in FA. I got many things from FA faculty. The lecture teach me how to create the art based the research, based the theory, how to create photos like combination between photography theory and humanities theory to create a photo story. It's very great to create powerful art. Before arriving in KKU, I was teaching music, teaching jazz, improvisation, composition, and also working as a full-time jazz pianist. Coming out of your comfort zone, living in a different culture, a different country, where you don't speak the language, is the ultimate way to really learn. Experiencing new culture, experiencing new ways of communicating and teaching. For me, it's a very interesting exercise in communication, also relying on communicating through the music, which is the whole point, really, of studying music and being able to communicate. Sometimes even without talking, just let the music do the talking. I am Li Rao, come from China. I am the PhD student. Most amazing part for me is a cross culture, and it gave me inspiration how to use the conception landscape ecology model to protect traditional culture ecology. I will research this problem in different area and a different culture ecology. The reason that I came here because my husband, he loves the Isan people so much. Isan people so different culture with another Thai culture. They had already freely life, very warm heart. It comes out naturally. And then I feel the same way. When I came here also, I really enjoyed so much. I chose to come to Thailand because of I wanted to get a cultural experience. And I've learned that Thai people are amazing. I love the Thai culture. They are so willing to help you. And I love how they always say, Mai Pen Rai Khao, so no worries. To be honest, I didn't really know what to expect when coming to Thailand, but when I came here, it was more beautiful than I imagined. When I first came to Khon Kaen, the food really surprised me. It's nothing compared to the food you get here. There's so much more diversity in the food you get here. The flavors are stronger. That's something I'm really gonna miss when I go back to the States. Before I came to Khon Kaen University, I worried about my life. But after I came here, they have Muslim club, Muslim community in university. For me, it's not too hard to live for Muslim like me. The campus is huge, so green, so lush. It just felt really like calm and almost rejuvenating to come here. It was so beautiful, taking the beauty and the fresh air, walking to my classes, also getting a nice exercise doing that. It's refreshing. FAKKU gave me opportunity to know about Thailand, have so many splendid heritage and culture. It's wonderful. This place is like my life. We can have dream together, and this dream can be truth. It's a very good eclectic mix, merged with the Isan culture and also Western culture. A very culturally rich place. So it's like my second home. We'll be right back.
ุณผู้ชมจะเห็นได้ว่าคณะศิลปกรรมศาสตร์มหาวิทยาลัยขอนแก่นของเราค่ะมีความหลากหลายมากๆเลยนะคะทั้งผู้เรียนค่ะที่เป็นทั้งคนไทยชาวต่างชาติรวมถึงสาขาวิชาทางศิลปะที่มีมากมายหลากหลายสาขาวิชาเลยทีเดียวค่ะอาจารย์พอจะแนะนำได้ไหมคะว่าในแต่ละคณะมีสาขาวิชาอะไรบ้างค่ะYes, our faculties provide the education for the bachelor's degree level, master's level, and PhD level. For the bachelor's level, there are two main courses, which are visual art and visual communication design, and music and performing arts, which cover all branches of the art fields. For the master's level, there are three following courses, visual art, music, and culture, fine art and design, for the PhD level.There are two courses, music and culture, fine arts and design. ค่ะคุณผู้ชมคะพอได้ฟังแบบนี้แล้วก็รู้สึกเลยทันทีค่ะว่าคณะศิลปกรรมศาสตร์มีทั้งความแข็งแรงและความเข้มข้นนะคะไม่ว่าจะเป็นทางด้านการจัดการการศึกษาและด้วยความพรั่งพร้อมของสถานที่เรียนค่ะรวมถึงคุณภาพของคณาจารย์ที่นี่แล้วนะคะดิฉันเชื่อเป็นอย่างยิ่งค่ะว่าท่านที่มีความฝันอยากเรียนด้านศิลปะไม่ว่าจะเป็นสาขาวิชาไหนก็ตามค่ะที่แห่งนี้นะคะก็จะเป็นที่ที่จะทำให้ความฝันเป็นความจริงได้อย่างแน่นอนค่ะThank you.
ช่วงสำคัญของการถ่ายทอดสดการประชุมวิชาการระดับชาติและนานาชาติศิลปกรรมวิจัยประจำปี2564ในแนวคิดสินข้ามศาสตร์ค่ะซึ่งลำดับต่อจากนี้ไปค่ะจะเป็นการกล่าวต้อนรับและรายงานการดำเนินโครงการโดยท่านผู้ช่วยศาสตราจารย์ดร.บุรินทร์เปล่งดีสกุลคณบดีคณะศิลปกรรมศาสตร์และกล่าวเปิดโครงการโดยท่านรองศาสตราจารย์นายแพทย์ชาญชัยพานทองวิริยกุลอธิการบดีมหาวิทยาลัยขอนแก่นค่ะBack to the important part of the live broadcast of the National and International Academic Conference Fine Art Research of 2021 in the concept Art Integration. Now it is time for the welcoming speech and the introductory report of the project by Assistant Professor Dr. Burin Pleng Diskun, Dean of the Faculty of Fine and Applied Arts, and the opening speech by Associate Professorชาญชัยพานทองวิริยกุล The President of Khon Kaen University ขอเชิญทุกท่านรับชมและรับฟังได้เลยค่ะ Please welcome the Dean of the Faculty of Fine and Applied Arts and the President of Khon Kaen University เรียนท่านประธานในพิธีรองศาสตราจารย์นายแพทย์ชาญชัยพานทองวิริยกุลอธิการบดีมหาวิทยาลัยขอนแก่นด้วยคณะศิลปกรรมศาสตร์มหาวิทยาลัยขอนแก่นได้กำหนดวิสัยทัศน์คือการเป็นศูนย์กลางการวิจัยและสร้างสรรค์ทางด้านศิลปกรรมในอาเซียนโดยมีเป้าหมายเพื่อพัฒนาหลักสูตรและองค์กรให้ได้รับคุณภาพมาตรฐานในระดับสากลเน้นการวิจัยและสร้างสรรค์ทางด้านศิลปกรรมโดยเน้นทุนทางวัฒนธรรมตามแนวทางเศรษฐกิจสร้างสรรค์การเป็นองค์กรภาคีหุ้นส่วนกับองค์กรที่มีเป้าหมายร่วมกันเพื่อทำนุบำรุงศิลปะวัฒนธรรมให้กับชุมชนและสังคมและการสร้างมูลค่าเพิ่มของศิลปกรรมวัฒนธรรมและภูมิปัญญาท้องถิ่นรวมถึงการส่งเสริมและสนับสนุนให้เกิดบรรยากาศของการแลกเปลี่ยนองค์ความรู้และประสบการณ์ด้านการวิจัยและสร้างสรรค์ทางด้านศิลปกรรมเป็นสิ่งที่คณะศิลปกรรมศาสตร์ได้ตระหนักถึงคุณค่าและความสำคัญอย่างต่อเนื่องเพื่อพัฒนาเป็นศักยภาพทางด้านการวิจัยให้สอดคล้องกับแนวทางและการพัฒนาของสังคมในยุคปัจจุบันดังนั้นคณะศิลปกรรมศาสตร์มหาวิทยาลัยขอนแก่นร่วมกับภาคีเครือข่ายทางด้านศิลปกรรมทั้งในและต่างประเทศจำนวน28สถาบันซึ่งได้แก่ Southwest University ศูนย์วัฒนธรรมมหาวิทยาลัยขอนแก่นคณะศิลปกรรมศาสตร์และวัฒนธรรมศาสตร์มหาวิทยาลัยมหาสารคามคณะมัณฑนศิลป์มหาวิทยาลัยศิลปากรคณะจิตรกรรมประติมากรรมและภาพพิมพ์มหาวิทยาลัยศิลปากรคณะสถาปัตยกรรมศาสตร์ศิลปะและการออกแบบมหาวิทยาลัยนเรศวรคณะศิลปกรรมศาสตร์มหาวิทยาลัยสงขลานครินทรวิทยาเขตปัตตานีคณะศิลปศาสตร์มหาวิทยาลัยกาฬสินธุ์คณะสถาปัตยกรรมศาสตร์ผังเมืองและนฤมิตศิลป์มหาวิทยาลัยมหาสารคามสภาคณบดีศิลปะและการออกแบบสถาบันวิจัยศิลปะและวัฒนธรรมอีสานมหาวิทยาลัยมหาสารคามคณะศิลปกรรมศาสตร์มหาวิทยาลัยธรรมศาสตร์คณะสถาปัตยกรรมศาสตร์มหาวิทยาลัยขอนแก่นคณะมนุษยศาสตร์และสังคมศาสตร์มหาวิทยาลัยราชภัฏมหาสารคามวิทยาลัยดุริยางคศิลป์มหาวิทยาลัยมหาสารคามคณะเทคโนโลยีอุตสาหกรรมมหาวิทยาลัยราชภัฏอุบลราชธานีคณะเทคโนโลยีอุตสาหกรรมมหาวิทยาลัยราชภัฏบุรีรัมย์วิทยาลัยนาฏศิลป์กาฬสินธุ์คณะมนุษยศาสตร์และสังคมศาสตร์มหาวิทยาลัยราชภัฏสุรินทร์สถาบันวิจิตรศิลป์แห่งชาติลาว
คณะศิลปกรรมศาสตร์มหาวิทยาลัยราชภัฏสวนสุนันทาวิทยาลัยดุริยางคศิลป์มหาวิทยาลัยศิลปากรคณะศิลปกรรมศาสตร์มหาวิทยาลัยเทคโนโลยีราชมงคลธัญบุรีคณะศิลปกรรมและสถาปัตยกรรมศาสตร์มหาวิทยาลัยเทคโนโลยีราชมงคลล้านนาคณะศิลปกรรมและออกแบบอุตสาหกรรมมหาวิทยาลัยเทคโนโลยีราชมงคลอีสานคณะมนุษยศาสตร์และสังคมศาสตร์มหาวิทยาลัยราชภัฏอุดรธานีและคณะวิทยาการการจัดการและเทคโนโลยีสารสนเทศมหาวิทยาลัยนครพนมได้กำหนดจัดโครงการประชุมวิชาการและนำเสนอผลงานวิจัยระดับชาติและนานาชาติศิลปกรรมวิจัยจำปี2564หรือฟา7ภายใต้หัวข้อศิลป์ข้ามศาสตร์ Art Integration ขึ้นเพื่อตอบสนองต่อการพัฒนามาตรฐานการเรียนการสอนการวิจัยทางด้านศิลปกรรมเพื่อให้นักวิชาการนักวิจัยคณาจารย์นิสิตนักศึกษาและผู้ที่สนใจได้มีโอกาสแลกเปลี่ยนองค์ความรู้ประสบการณ์นำเสนอผลงานวิจัยที่จะพัฒนาสู่ความเป็นเลิศทางด้านวิชาการในศาสตร์แขนงต่างๆรวมถึงการสร้างสรรค์ผลงานวิชาการและวิชาชีพที่มีคุณภาพต่อไปในอนาคตวัตถุประสงค์ของโครงการ 1. เพื่อจัดเวทีนำเสนอผลงานวิจัยวิทยานิพนธ์ผลงานสร้างสรรค์ของนักวิจัยนักวิชาการคณาจารย์นิสิตนักศึกษาและผู้ที่สนใจอันจะนำไปสู่การพัฒนาคุณภาพการวิจัยการเรียนการสอนการบริการวิชาการเพื่อชุมชนและสังคม 2. เพื่อเสริมสร้างบรรยากาศการวิจัยและเปิดโอกาสให้แลกเปลี่ยนองค์ความรู้ประสบการณ์การนำเสนอผลงานวิจัยที่จะพัฒนาสู่ความเป็นเลิศทางวิชาการ 3. เพื่อสร้างนักวิจัยหน้าใหม่ทางด้านศิลปกรรมศาสตร์ 4. เพื่อเป็นช่องทางในการนำผลงานวิจัยไปใช้ประโยชน์ในการพัฒนาประเทศต่อไปซึ่งในการจัดประชุมวิชาการในปีนี้ได้มีผู้ร่วมส่งผลงานเข้าร่วมประชุมวิชาการจำนวน124ผลงานโดยแบ่งเป็นกลุ่มทัศนศิลป์จำนวน23ผลงานกลุ่มออกแบบจำนวน29ผลงานกลุ่มวัฒนธรรมจำนวน33ผลงานและกลุ่มดนตรีและการแสดงจำนวน39ผลงานบัดนี้ได้เวลาอันสมควรแล้วกระผมใคร่ขอกราบเรียนเชิญท่านประธานในพิธีได้กรุณากล่าวเปิดโครงการประชุมวิชาการและให้โอวาทในลำดับต่อไปขอกราบเรียนเชิญครับเรียนท่านผู้บริหารปงปาถุผู้ทรงคุณวุฒิคณาจารย์บุคลากรผู้นำเสนอผลงานและท่านผู้มีเกียรติทุกท่านผมรู้สึกเป็นเกียรติเป็นอย่างยิ่งที่ได้มาเป็นประธานในงานประชุมวิชาการด้านศิลปกรรมระดับชาติและนานาชาติประจำปีพุทธศักราช2564หรือฟา7ในวันนี้ภายใต้ชื่อแนวคิดศิลป์ข้ามศาสตร์ Art Integration ในครั้งนี้มหาวิทยาลัยขอนแก่นตระหนักถึงความสำคัญของการวิจัยการศึกษาค้นคว้าองค์ความรู้ใหม่และการสร้างสรรค์นวัตกรรมเพื่อนำมาใช้ในการพัฒนาภูมิภาคและความอยู่ดีมีสุขของประชาชนนอกจากนี้ยังมุ่งเน้นการสร้างความร่วมมือทางวิชาการกับสถาบันและองค์กรต่างๆเพื่อพัฒนามหาวิทยาลัยสู่ความเป็นเลิศทางด้านการสร้างบัณฑิตที่ตอบสนองต่อสังคมโดยเฉพาะอย่างยิ่งการพัฒนาองค์ความรู้ทางด้านศิลปกรรมศาสตร์อันประกอบด้วยสาขาต่างๆได้แก่ทัศนศิลป์การออกแบบดนตรีและการแสดงและศิลปวัฒนธรรมซึ่งเป็นสาขาวิชาที่มีบทบาทและความสำคัญต่อการพัฒนาเศรษฐกิจสร้างสรรค์ของชาติซึ่งเป็นสาขาวิชาที่มีบทบาทและความสำคัญต่อการพัฒนาเศรษฐกิจสร้างสรรค์ของชาติตลอดจนเป็นสาขาวิชาที่มุ่งเน้นความสุนทรียะและกล่อมเกลาจิตใจให้มีความผ่องแผ้วด้วยเช่นกันการจัดการประชุมในครั้งนี้ถือเป็นเวทีในการแลกเปลี่ยนเรียนรู้เผยแพร่ผลงานการวิจัยผลงานวิชาการและผลงานสร้างสรรค์อีกทั้งยังเป็นการสร้างเครือข่ายความร่วมมือกับสถาบันอุดมศึกษาต่างๆเพื่อนำไปสู่การพัฒนาและส่งเสริมให้งานวิชาการด้านศิลปกรรมมีคุณภาพและเจริญก้าวหน้ายิ่งขึ้นต่อไปและขอขอบคุณศาสตราจารย์ดร.สุชัชวีสุวรรณสวัสดิ์อธิการบดีสถาบันเทคโนโลยีพระจอมเกล้าเจ้าคุณทหารลาดกระบังที่ให้เกียรติเป็นองค์ปาฐกในการประชุมครั้งนี้ปัจจุบันได้เวลาสมควรแล้วผมขอเปิดงานประชุมวิชาการด้านศิลปกรรมระดับชาติและนานาชาติ
ประจำปีพุทธศักราช2564ศิลป์ข้ามศาสตร์ Art Indication และขออวยพรให้การจัดงานดำเนินไปด้วยความเรียบร้อยและบรรลุวัตถุประสงค์ตามความมุ่งหมายโดยสมบูรณ์ทุกประการตามที่ดิฉันได้เกริ่นไว้เมื่อตอนต้นรายการแล้วนะคะว่าการจัดประชุมครั้งนี้ค่ะก็เป็นครั้งที่7แล้วค่ะซึ่งจุดเริ่มต้นของการประชุมวิชาการด้านศิลปกรรมของมหาวิทยาลัยขอนแก่นและระยะเวลาของการพัฒนาอย่างต่อเนื่องผ่านบุคคลสำคัญ3ท่านด้วยกันค่ะที่เป็นแรงขับเคลื่อนสำคัญนะคะซึ่งจะเป็นท่านใดบ้างเชิญทุกท่านรับชมสกู๊ปพิเศษฟาเจ็ดได้เลยค่ะLike I had mentioned earlier that this conference will be the 7th time. The starting point of this Art Academy Conference of Khon Kaen University and the continuous effort in the development would not have happened without these three peoples. Who are the crucial force? Who are they? Please watch this special FAR 7 scoop.สืบเนื่องจากที่ท่านคณบดีเฉลิมศักดิ์ภิกุลศรีท่านได้กรุณาสร้างหลักสูตรระดับบัณฑิตศึกษาขึ้นมาเพื่อที่จะยกฐานะให้กับคณะศิลปกรรมศาสตร์เป็นคณะที่มีความสง่างามทันสมัยเทียบเท่ากับมหาลัยอื่นๆตัวชี้วัดที่สำคัญก็คือมีวารสารระดับชาติที่มีคุณภาพและการจัดการนำเสนอผลงานวิจัยวิชาการระดับชาติที่มีความเข้มแข็งเราก็มองว่าทำยังไงเราจะต่อยอดความคิดจากท่านพระบรีเฉลิมศักดิ์ให้เป็นการนำเสนอผลงานวิชาการและงานสร้างสรรค์ระดับนานาชาติมันต้องมีฐานที่มีความสำคัญมันจะต้องมีนักศึกษาที่มีหลักสูตรระดับนานาชาติขึ้นมารองรับก็เป็นที่โชคดีว่าคณะเรามีหลักสูตร English Program จากนั้นมันก็ทำให้เราเริ่มกล้าที่จะยืนด้วยความเป็นระดับนานาชาติมากขึ้นการเกิดเวทีประชุมวิชาการวิจัยและศิลปกรรมเมื่อในครั้งเริ่มต้นเกิดจากในช่วงที่สมัยที่ผมดำรงตำแหน่งคณบดีผมมีแนวคิดว่าอยากจะเห็นแวดวงทางศิลปกรรมซึ่งตอนนั้นน่ะทั้งระดับทั้งประเทศเลยเราไม่มีเวทีในการประชุมวิชาการการเกิดเวทีประชุมวิชาการเป็นการผลักดันในเชิงวิชาการในหลายรูปแบบคู่ขนานกันไปอย่างเช่นการจัดทำวารสารวิชาการของคณะศิลปกรรมศาสตร์ซึ่งตอนนั้นก็ไม่มีวารสารที่อยู่ในฐาน TTI เลยเพราะฉะนั้นการเกิดขึ้นในเชิงวิชาการคู่ขนานไปทั้งวารสารศิลปกรรมของลายของจันทร์แล้วก็เวทีประชุมวิชาการน่าจะเป็นการที่ระบบการเรียนการสอนของเราเริ่มผลิตนักศึกษาระดับปริญญาโทปริญญาเอกจึงเป็นเวทีให้กับเพื่อนร่วมวิชาชีพในระดับต่างๆได้มีโอกาสในการนำเสนอผลงานแล้วก็เป็นการก้าวเดินการก้าวหน้าไปพร้อมๆกันด้วยเหตุนี้ในปีนี้นะครับในสมัยของท่านภูรินทร์เป่งดีสกุลเนี่ยจึงเป็นครั้งแรกที่เราประกาศอย่างเต็มภาคภูมิว่าเป็นการนำเสนองานสร้างสรรค์ระดับชาติและระดับนานาชาติอย่างภาคภูมิใจการประชุมวิชาการระดับชาติและนานาชาติศิลปกรรมวิจัยประจำปี2564หรือฟา7นะครับซึ่งถือว่าเป็นการจัดประชุมวิชาการของคณะศิลปกรรมศาสตร์นะครับที่จัดอย่างต่อเนื่องนะครับมาถึงปีที่7แล้วซึ่งเราได้รับความร่วมมือจากเครือข่ายสถาบันทั้งในและต่างประเทศจำนวนถึง28สถาบันธีมหรือหัวข้อในการจัดประชุมวิชาการเราก็คือ Art Integration หรือศิลป์ข้ามศาสตร์
โดยเราได้รับเกียรติจากท่านศาสตราจารย์ดร.สุชัชวีสุวรรณสวัสดิ์นะครับซึ่งท่านจะมาปาฐกถาพิเศษนะครับเรื่องของ Art and Science ความท้าทายในศตวรรษที่21นอกจากนี้ท่านจะได้รับชมการนำเสนอผลงานทั้งงานวิจัยงานวิชาการแล้วก็ผลงานสร้างสรรค์นะครับของนักวิจัยนักวิชาการรวมถึงนักศึกษานะครับระดับบัณฑิตศึกษาทั้งในและต่างประเทศโดยติดตามได้ผ่านทางเว็บไซต์ของคณะศิลปกรรมศาสตร์มหาวิทยาลัยขอนแก่นคือ far.kku.ac.th นะครับผมขอชื่นชมทีมงานทุกท่านนะครับที่ได้จัดงานศิลปกรรมวิจัยครั้งที่7ในครั้งนี้ภายใต้สถานการณ์โควิดซึ่งแสดงให้เห็นถึงศักยภาพของผู้ที่มีส่วนเกี่ยวข้องทุกคนที่สามารถฝ่าฟันอุปสรรคจากการแสดงงานทางด้านศิลปะซึ่งเรามักจะต้องจัดออนไซต์แต่เราสามารถที่จะปรับตัวให้เข้ากับสถานการณ์ได้ดีขอให้กำลังใจต่อทุกท่านที่มีส่วนเกี่ยวข้องนะครับขอให้งานนี้สำเร็จตามที่ท่านตั้งใจไว้ทุกประการครับGood morning, everyone, and welcome to the music class. Okay, today we're talking about chordal voicings. This is unique because we normally voice chords in thirds. ส่วนการตั้งค่าในตัวข้อนะครับให้ตั้งค่าฟรีชัตเตอร์ที่ไม่เกิน1/200ครับสำหรับวันนี้เราจะมาเรียนเรื่องการปั้นมนุษย์สูงชายหนุ่มกันนะครับสิ่งที่เราจะได้ศึกษาก็คือเรื่องของโครงสร้างใบหน้าของมนุษย์ผู้ชายนะครับอันนี้คือส่วนที่1
จากปลายจมูกถึงปลายคิ้วนะครับอันนี้คือส่วนที่สองถ้าเราเข้าใจความหมายความสำคัญของคำว่าวิจัยแล้วเนี่ย Now we can find so many ways to apply the music สามส่วนก็คือวิจัยมันคืออะไรวันนี้เราจะเจาะลึกเข้าไปให้เห็นกันของมันนะครับAny questions? Teacher, what's the main concept of middle-aged music? What is the first musical instrument in the world? Where everything is connected. Where everything is equally excellent. Where performance reaches perfection. New images that can in turn engender transformation in their viewers.Transformation of arts. Arts is transformation. ค่ะคุณผู้ชมคะถึงแม้ว่าคณะศิลปกรรมศาสตร์ค่ะจะมีการพัฒนาองค์ความรู้และสร้างความเข้มแข็งทางวิชาการงานศิลป์ผ่านการสร้างสรรค์ผลงานและการวิจัยทางศิลปะจำนวนมากมายแต่ศาสตร์แห่งศิลป์ค่ะก็มาถึงจุดที่ท้าทายอีกครั้งนะคะเมื่อโลกของเราค่ะเกิดความเปลี่ยนแปลงอย่างรวดเร็วทั้งทางเศรษฐกิจสังคมและเทคโนโลยีรวมถึงสถานการณ์การแพร่ระบาดของโควิด-19 ค่ะความพยายามของบุคลากรในคณะศิลปกรรมศาสตร์แห่งนี้ค่ะกับการต้องปรับตัวเพื่อให้เท่าทันต่อความเปลี่ยนแปลงฉับพลันจะเป็นอย่างไรยังคงเป็นข้อสงสัยที่เราจะต้องขบคิดกันมากทีเดียวค่ะ Even though the Faculty of Fine and Applied ArtsHas developed the knowledge and built its academic and artistic strength through creative works and many research on art, the science of art once again came to the challenging point when the world had a sudden change in the economy, society, and technology, as well as the spreading of COVID-19. What does the effort of the staff within the Faculty of Fine and Applied Arts and the need to adjust to keep up?With the sudden change look like? This is still a question that we need to continue thinking about. ค่ะและแน่นอนว่าหากเราสามารถมองเห็นความเปลี่ยนแปลงของชุดความรู้ทางศิลปะกับสถานการณ์โลกที่กำลังเคลื่อนเข้าสู่ยุคปัญญาประดิษฐ์ได้นั้นดิฉันเชื่อว่าศิลปกรรมก็จะสามารถดำรงอยู่คู่กับมนุษย์และโลกใบนี้ต่อไปได้แน่ค่ะ Certainly.If we can see the changes of the set of knowledge on art and a global situation that is moving into the era of artificial intelligence, I believe that art can still coexist with human being and this world. ค่ะซึ่งอีกสักครู่นะคะทุกท่านนะคะจะได้รับฟังปาฐกถาพิเศษในหัวข้อ Art and Science ความท้าทายในศตวรรษที่21ซึ่งคุณผู้ชมก็ได้รับฟังการปาฐกถานี้เชื่อแน่ว่าจากการที่ได้รับฟังแล้วนะคะน่าจะช่วยขยายความคิดค่ะของคุณผู้ชมได้ว่าศิลปกรรมจะทำรงอยู่ในโลกแห่งความเปลี่ยนแปลงฉับพลันต่อไปได้อย่างไรค่ะซึ่งอีกสักครู่นะคะทุกท่านก็จะได้รับฟังจากท่านศาสตราจารย์ดร.สุชัชวีสุวรรณสวัสดิ์อธิการบดีมหาวิทยาลัยสถาบันเทคโนโลยีพระจอมเกล้าเจ้าคุณทหารลาดกระบังที่จะมาบรรยายให้พวกเราได้ฟังกันค่ะ Then the special keynote on art and scienceThe challenge in the 21st century that you'll be listening to in just a moment will help broaden your thoughts to be able to foresee how fine arts will exist in this world's sudden change. We have the honor from Professor Dr. Suchatchui Suwansawak, President of King Mongkut Institute of Technology, Lat Krabang, who will be speaking to us about the issue.ค่ะอย่างที่ได้เรียนให้ทุกท่านได้ทราบนะคะว่ากิจกรรมเราจะจัดขึ้น2วันด้วยกันค่ะนั่นก็คือวันนี้นะคะวันที่20และวันที่21สิงหาคมนี้นะคะทุกท่านก็สามารถที่จะเข้าร่วมประชุมได้ค่ะไม่ว่าจะเป็นในช่องทาง Zoom Meeting นะคะรวมถึงสามารถที่จะ Walk in เข้ามาได้ไหมคะอาจารย์ได้ครับได้ครับแต่ว่าส่วนใหญ่ปีนี้นะครับจะจัดเป็นออนไลน์ 100% นะครับสามารถที่จะติดตามนะครับติดตามได้ในลิงก์นะครับที่เราแจ้งไว้นะครับทางเว็บไซต์นะครับของคณะนะครับหรือเว็บไซต์ของการประชุมวิชาการนะครับ far.aq.ac.th รวมถึงทางเพจที่เป็นทางการของทางคณะด้วยนะครับค่ะซึ่งรายละเอียดต่างๆนะคะสำหรับการที่ร่วมเข้าประชุมในวันนี้ค่ะทุกท่านก็สามารถที่จะติดตามได้กำหนดการที่เราขึ้นให้ไว้ในเว็บไซต์ของการประชุมในครั้งนี้ค่ะ
And may I introduce about our activities again. So the conference and international conference this year, we have 2 days. So today is the morning party, the opening ceremony, and we still have a keynote speaker from 10 a.m. to 11:30. And tomorrow is a half day, only the morning part on Saturday.ค่ะและสำหรับท่านที่มีข้อซักถามนะคะข้อเสนอแนะต่างๆค่ะสามารถที่จะส่งมาทางช่องทางแชทของการประชุมได้นะคะเราก็จะมีทีมงานคอยให้ข้อมูลรายละเอียดต่างๆของท่านเพิ่มเติมค่ะในระหว่างนี้นะครับขออนุญาตนำเรียนประวัติโดยย่อนะครับขององค์ปาถกนะครับคือท่านศาสตราจารย์ดร.สุชาติชวีสุวรรณสวัสดิ์นะครับในปัจจุบันนะครับท่านดำรงตำแหน่งประธานกรรมการบริหารนะครับกีฬามหาวิทยาลัยแห่งประเทศไทยนะครับนายกสมาคมนักเรียนทุนรัฐบาลไทยนายกสภาวิศวกรสมัยที่7นะครับอธิการบดีสถาบันเทคโนโลยีพระจอมเกล้าเจ้าคุณทหารราชกระบังนะครับกรรมการผู้ทรงคุณวุฒิในคณะกรรมการป้องกันและบรรเทาสาธารณภัยแห่งชาติกรรมการผู้ทรงคุณวุฒิในคณะกรรมการนโยบายการผังเมืองแห่งชาติกรรมการในคณะกรรมการปฏิรูปประเทศด้านการศึกษากรรมการในคณะกรรมการนโยบายพื้นที่นวัตกรรมการศึกษาและอีกหลายๆหน่วยงานนะครับที่ท่านได้ให้เกียรตินะครับเข้าไปร่วมด้วยนะครับซึ่งอีกสักครู่นี้นะคะทุกท่านก็จะได้รับฟังค่ะท่านก็ให้เวลากับเราเต็มที่เลยทีเดียวสำหรับการจัดกิจกรรมในครั้งนี้ค่ะครับถือว่าเป็นโอกาสอันดีอย่างยิ่งเลยนะครับที่เราได้รับเกียรติจากนะครับท่านที่เป็นองค์ปาถกนะครับในระดับนี้นะครับที่ได้ให้เกียรติกับพวกเรานะครับซึ่งจะเป็นการเปิดกว้างนะครับแล้วก็เชื่อมโยงนะครับความรู้ทางด้านศิลปกรรมนะครับการวิจัยนะครับว่าจะไปรวมกับทางวิทยาศาสตร์และเทคโนโลยีอย่างไรนะครับตามชื่อของงานของเราในปีนี้นะครับก็คือสินข้ามศาสตร์หรือว่า Art Integration นั่นเองนะครับคุณฟ้าค่ะซึ่งในปีนี้นะคะจะพิเศษกว่าปีที่ผ่านๆมายังไงคะอาจารย์จะทราบถึงความพิเศษสำหรับการจัดกิจกรรมในปีนี้ค่ะในปีนี้นะครับสิ่งสำคัญสิ่งแรกก็คือเราจัดเป็นออนไลน์ 100% จริงๆนะครับแล้วก็มีการเตรียมนะครับทางระบบภาพเสียงนะครับรวมถึงเป็นนานาชาติจริงๆเป็นครั้งที่2แล้วนะครับที่เป็นนานาชาติแล้วก็มีนะครับเปเปอร์จากระดับนานาชาตินะครับเข้ามาร่วมมากกว่า50งานชิ้นงานด้วยกันนะครับซึ่งก็ถือว่าเป็นความพิเศษอย่างหนึ่งนะครับแล้วก็ที่สำคัญก็คือปีนี้นะครับเรายังมีผู้เข้าร่วมนะครับเยอะเป็นประวัติการนะครับคือที่ผ่านมานะครับเราจัดมาปีนี้เป็นครั้งที่7แล้วนะครับก็จะมีผู้เข้าร่วมเนี่ยเยอะขึ้นเรื่อยๆนะครับปีนี้ก็เยอะที่สุดนับมาตั้งแต่ปีแรกครับก็ถือเป็นการเติบโตอีกก้าวนึงที่สำคัญของการประชุมวิชาการศิลปกรรมวิจัยครับค่ะเรียกได้ว่าเราก็จะได้พบกับหลากหลายไม่ว่าจะเป็นในด้านต่างๆที่เกี่ยวข้องกับด้านศิลปกรรมศาสตร์นะคะซึ่งวันนี้ถือว่าเป็นโอกาสอันดีที่พวกเราได้มารับชมรับฟังการบรรยายต่างๆการจัดกิจกรรมต่างๆทั้งในวันที่20สิงหาคมนี้รวมถึงในวันพรุ่งนี้วันที่21สิงหาคมนี้ค่ะครับผมสำหรับในช่วงต่อไปนะครับเวลาประมาณ10นาฬิกาตรงนะครับท่านจะได้พบกับองค์ปาถกนะครับคือท่านศาสตราจารย์ดร.สุชาติชวีสุวรรณสวัสดิ์นะครับท่านอธิการบดีนะครับสถาบันเทคโนโลยีพระจอมเกล้าเจ้าคุณทหารราชกระบังนะครับในช่วงนี้นะครับเราจะขออนุญาตพาท่านนะครับไปพบกับนะครับวิดิทัศน์นะครับแนะนำมหาวิทยาลัยขอนแก่นนะครับก่อนที่ท่านจะได้พบกับองค์ปาถกในเวลา10นาฬิกาตรงครับเชิญรับชมครับค่ะThank you.
สำหรับปาฐกถาพิเศษหัวข้อ Art and Science ความท้าทายในศตวรรษที่21ที่คุณผู้ชมจะได้รับฟังต่อจากนี้ค่ะน่าจะช่วยขยายความคิดของคุณผู้ชมให้เห็นได้ว่าศิลปกรรมจะดำรงอยู่ในโลกแห่งความเปลี่ยนแปลงฉับพลันได้อย่างไรค่ะโดยเราได้รับเกียรติอย่างยิ่งจากท่านศาสตราจารย์ดร.สุชัชวีสุวรรณสวัสดิ์อธิการบดีมหาวิทยาลัยสถาบันเทคโนโลยีพระจอมเกล้าเจ้าคุณทหารลาดกระบังที่จะมาบรรยายให้พวกเราได้รับฟังกันค่ะ And the special keynote on art and science, the challenge in the 21st century that you will be listening to in just a moment will help broaden your thoughts to be able to foresee how fine art will exist in this world of sudden change.We have the honor from Professor Dr. Suchachui Suwansawat, President of King Mongkut's Institute of Technology Lat Krabang, who will be speaking to us about that issue. รอกันสักครู่เดียวนะครับในเวลา10นาฬิกาตรงนะครับตอนนี้เรากำลังรอสัญญาณภาพสดจากท่านวิทยากรอยู่นะครับสักครู่เดียวนะครับซึ่งตอนนี้นะคะมีผู้เข้าร่วมรับชมนะคะทั้งจากในห้องซูมมิตติ้งของเรานะคะก็ร้อยคนแล้วค่ะครับสำหรับท่านผู้เข้าร่วมผ่านทางช่องทางซูมมิตติ้งนะครับขออนุญาตประชาสัมพันธ์นะครับท่านโปรดระมัดระวังในเรื่องการเปิดไมโครโฟนในระหว่างที่กำลังเป็นกิจกรรมพิธีเปิดรวมถึงในระหว่างที่องค์ปาฐกนะครับกำลังบรรยายนะครับให้ตรวจสอบไมโครโฟนของท่านให้ปิดให้เรียบร้อยด้วยนะครับเพื่อไม่ให้เป็นการรบกวนนะครับการบรรยายของท่านเวียก่อนนะครับขอบคุณครับสักครู่เดียวนะครับตอนนี้เรากำลังรอสัญญาณนะครับและท่านผู้ชมนะคะที่มีข้อสงสัยข้อซักถามรวมถึงข้อเสนอแนะต่างๆค่ะสามารถที่จะพูดคุยในช่องทางแชทของการประชุมได้นะคะก็จะมีทีมงานนะคะคอยทยอยตอบทุกๆคำถามให้ค่ะครับ And for the international students and international participate weHave a translator in the chat box, to translate from Thai language from the keynote speaker into English for you in the chat box. So no worry about the translations for these activities. และท่านใดที่เพิ่งเข้ามานะคะเรากำลังอยู่ในช่วงของพิธีเปิดรวมถึงการรับฟังการบรรยายพิเศษค่ะโดยท่านองค์ปาฐกนะคะก็จะมาให้ข้อมูลต่างๆที่เป็นประโยชน์กับพวกเราค่ะและในช่วงบ่ายค่ะก็จะมีกิจกรรมมากมายเลยใช่ไหมคะครับในช่วงบ่ายนะครับก็จะเป็นการนำเสนอนะครับผลงานทางด้านวิชาการการวิจัยนะครับโดยที่เราจะมีห้องย่อยอยู่ทั้งหมดหลายห้องด้วยกันเลยนะครับไม่ว่าจะเป็นทางด้านทัศนศิลป์ดนตรีการแสดงวัฒนธรรมออกแบบนะครับก็แต่ว่ารวมครบศาสตร์ทางด้านอาร์ตเลยทีเดียวครับคุณวรยาค่ะเรียกได้ว่าถ้าใครที่ไม่เคยมีความรู้มาก่อนสามารถที่จะเข้ามาฟังในช่องทางออนไลน์ที่แจ้งว่า 100% เต็มก็จะได้รับความรู้กลับไปอย่างแน่นอนค่ะครับคืออย่างหนึ่งที่เราพยายามอยากจะให้เกิดขึ้นนะครับก็คือการประชุมวิชาการอาจจะไม่ได้เป็นยาขมไม่ได้เป็นของยากนะครับสำหรับท่านผู้ฟังหรือผู้สนใจนะครับก็อยากจะให้เข้ามาร่วมรับชมรับฟังกันในงานนี้นะครับในตอนนี้สัญญาณจากองค์ปาฐกน่าจะเข้ามาแล้วนะครับเสียงก็น่าจะสมบูรณ์ดีเรียบร้อยดีนะครับค่ะซึ่งจากนี้ไปค่ะขอเชิญคุณผู้ชมทุกท่านนะคะติดตามและรับฟังปาฐกถาพิเศษได้เลยค่ะ Please welcome Professor Dr. Suchachui Suwansawat สวัสดีครับครับสวัสดีครับจะเริ่มพูดก็เริ่มทันทีเลยนะครับขอบคุณมากนะครับวันนี้ผมดีใจมากๆนะครับที่มีโอกาสได้มาแลกเปลี่ยนประสบการณ์กับทุกท่านจริงๆนะครับแล้วก็ขอแสดงความยินดีกับคณะผู้จัดงานด้วยเพราะเรื่องนี้ถือเป็นเรื่องที่สำคัญที่สุดจริงๆในโลกยุคปัจจุบันนะครับเพราะว่ามีคำถามหลายคำถามว่าดูเหมือนว่าโลกวันนี้จะเป็นโลกที่ทรายโดมิเนททุกอย่างก็แน่นอนใช่ไหมครับทุกคนก็เห็นว่าวันนี้วัคซีนก็ต้องนักวิทยาศาสตร์เป็นคนทำยาฟาวิพิราเวียก็นักวิทยาศาสตร์
เอและบทบาทของอาร์ตนะครับของศิลปศาสตร์ของศิลปกรรมเนี่ยตอนนี้อยู่ที่ไหนผมจะบอกให้เลยนะครับว่าแท้ที่จริงแล้วบทบาททางด้านศิลปะทางด้านอาร์ตนั้นจากวันนี้เป็นต้นไปจะมีความสำคัญยิ่งกว่าอดีตเป็นเท่าทวีคูณเลยเดี๋ยวเราไปเที่ยวกันนะครับในเวลาสักชั่วโมงกว่าแล้วก็หลังจากนั้นผมอยากให้ทุกท่านได้มีโอกาสมาแลกเปลี่ยนนะครับความคิดเห็นด้วยกันนะครับผมขออนุญาตแชร์สไลด์นะครับอาจารย์พีระเห็นไหมครับถ้าเกิดท่านอาจารย์พีระเห็นพยักหน้านะครับเห็นหน้าผมด้วยนะครับขอบคุณมากครับท่านอาจารย์ครับผมเองพูดเสมอนะครับว่าประเทศไทยเนี่ยมันน่าเสียดายมากที่แบ่งเด็กมัธยมเนี่ยออกเป็นสายวิทย์สายศิลป์ท่านอาจารย์ที่เคารพทุกท่านทราบไหมครับว่าผมเองตอนเรียนมัธยมปลายเนี่ยผมเลือกเรียนสายศิลปกรรมครับในยุคช่วงคนอายุประมาณสัก40ขึ้นไปเนี่ยนะครับเขาก็จะแบ่งแยกเป็นสายวิทย์กับสายศิลป์น่าสนใจนะครับถ้าเกิดม.3เนี่ยเราไม่ชอบคณิตศาสตร์ครูก็บอกว่าถ้างั้นไปเรียนศิลป์ภาษาละกันแต่ครูก็ไม่เคยถามนะครับว่าไอ้ผมเนี่ยชอบศิลป์ภาษาหรือเปล่าเห็นไม่ชอบคณิตศาสตร์แล้วก็ไปศิลป์ภาษาเลยแต่ที่จริงในต่างประเทศนะครับท่านที่เคารพเขาไม่มีแยกเป็นสายวิสัยศิลป์เลยอันนี้เป็นอะไรที่ทำลายเด็กไทยรวมทั้งคนไทยมากที่สุดเลยผมก็พูดแรงๆแบบสุภาพหลายครั้งแล้วว่าสายวิสัยศิลป์เนี่ยควรจะเลิกท่านอาจารย์พีระได้ยินผมไหมครับได้ยินนะครับรวมทั้งเรียนประวัติศาสตร์ศิลป์ท่านอาจารย์ที่เคารพครับทุกท่านที่เคารพมันเปลี่ยนชีวิตของผมจริงๆอ่ะมันทำให้ผมเนี่ยมีวันนี้มันทำให้หลายคนเขาตั้งฉายาผมว่าเป็น The Disruptor เอ๊ะทำไมอาจารย์สุยัชชวีพี่เอเนี่ยนะครับไปเป็นหัวหน้าองค์กรที่ไหนเนี่ยไม่มีการเปลี่ยนแปลงอย่างที่น่าสนใจทำไมคนอื่นเขาคิดออกนะครับอยากจะบอกความลับที่ไม่ลับนะครับเพราะว่าผมได้เรียนสายศิลปะสายศิลปกรรมมาเพราะอย่าลืมนะครับคณิตศาสตร์1บวก1ย่อมได้เป็น2นะครับถ้าเกิดไม่ได้เป็น2นี่ก็ไม่ใช่แล้วครับเพราะสมการซ้ายต้องเท่ากับขวาแต่ศิลปะเนี่ยเราไม่ได้ถูกสอนแบบนั้นศิลปะเอาจินตนาการเป็นตัวตั้งศิลปะมันเป็นเรื่องของ private value มันเป็นเรื่องของคุณค่าของบุคคลมันมีความเป็น human touch ก็พูดอย่างนี้เพราะงั้นลองจินตนาการดูสิครับว่าถ้าเกิดเราผนวกจินตนาการเข้าความรู้ไปได้เนี่ยมันจะเกิดอะไรขึ้นเราไปทั่วด้วยกันดีกว่าไหมครับเขาบอกเลยครับวิทยาศาสตร์ที่มันดีที่สุดเนี่ยมันก็คือศิลปะปัญญาเอกวิศวะปัญญาเอกวิทยาศาสตร์เขาเรียกว่าอะไรครับด็อกเตอร์ออฟฟิโลโซฟีปัชญาดุษฎีบัณฑิตอ้าวก็ผมจบเคมีจบฟิสิกส์มาจบคณิตศาสตร์มายังมาเรียกว่าปัญญาเอกปัชญาดุษฎีบัณฑิตเห็นไหมล่ะครับที่จริงแล้วตั้งแต่เริ่มต้นการมีมหาวิทยาลัยในโลกตั้งแต่โบโลญญานะครับนั่น800กว่าปีแล้วตั้งแต่ที่ปารีสตั้งแต่ที่อังกฤษออกฟอร์ดเนี่ยนะครับตระกูลพวกนี้800กว่าปีหรือมองเบลีเยที่ฝรั่งเศสตระกูลพวกนี้800ปีขึ้นมหาวิทยาลัยที่เกิดขึ้นไม่ได้แยกสายวิทย์ไม่ได้แยกสายศิลป์เลยไม่เคยมีการแยกเลย
นะครับเพราะคำว่า university ภาษาลาตินย่อมาจากคำว่า universitas คือการรวมความหลากหลายเพราะฉะนั้นแล้วจุดประสงค์การเกิดขึ้นของโรงเรียนเกิดขึ้นของมหาวิทยาลัยนั้นไม่เคยหรอกครับที่แยกเป็นวิทย์ที่แยกเป็นศิลป์เพราะฉะนั้นชัดเจนนะครับวิทยาศาสตร์ที่ดีมันก็คือศิลปะศิลปะที่ดีมันก็คือวิทยาศาสตร์เพราะอย่าลืมนะครับหลายท่านที่อยู่ในแวดวงศิลปกรรมหลายท่านเวลาอธิบายผลงานท่านเนี่ยท่านมีลอจิกเลยนะครับทำไมถึงเราจะปั้นรูปนี้ผมเป็นคนชอบศิลปะมากถ้าเกิดมาดูที่บ้านผมนะครับผมก็จะมีรูปผ้ามีอะไรชอบมากแล้วที่สถาบันเทคโนโลยีพระจอมเกล้าเจ้าคุณฐานและกบังเนี่ยก็มีสาขาศิลปกรรมผมพยายามผลักดันเป็นคณะนะครับไฟอาร์ตอยู่นะครับเพราะชอบมากและรู้สึกว่าสถาบันเทคโนโลยีเนี่ยควรจะมีอาร์ตนะครับเป็นจุดแข็งเพราะเห็นมาในต่างประเทศเขาไม่เหมือนเมืองไทยเลยของเรามาสถาบันเทคโนโลยีก็เทคโนโลยีนะครับแต่ที่จริงไม่ใช่ศิลปะต้องผสมผสานกันเพราะท่านอธิบายศิลปะผมเห็นศิลปินชั้นยอดนะครับหรือระดับศิลปินแห่งชาติพูดจาเป็นฉากฉากเลยพูดจามีลอจิกบอกว่าเราท่านอาจารย์ประเทืองนะครับไปที่แก่งอาจารย์บอกว่าเรามองเห็นดาวเนี่ยนะครับที่มันก่อให้เกิดสิ่งมีชีวิตนั่นคือพระอาทิตย์นะครับเพราะฉะนั้นแล้วเนี่ยพระอาทิตย์เนี่ยเป็นจุดกำเนิดโอ้โหอธิบายมาเนี่ยไม่ใช่ศิลปะเลยนะเป็นวิทยาศาสตร์เลยหรือนักปั้นที่เก่งๆนะครับนักปั้นถามเลยเถอะครับยกตัวอย่างเช่นนักปั้นรุ่นน้องผมวิษณุพงษ์หนูนันนะครับคงกิจอย่างเนี้ยนะครับพวกเนี้ยถามเนี่ยครับเขาต้องเรียนวิทยาศาสตร์ไหมครับอนาโตมีต้องเรียนไหมครับสุดๆเลยครับแม้แต่กะโหลกเนี่ยข้างในเนี่ยนะครับผนังที่เป็นผีเสื้อเนี่ยก็ต้องรู้เลยกล้ามเนื้อชิ้นเล็กๆเนี่ยก็ต้องรู้หมดเพราะฉะนั้นแล้วอาร์ตคือทรายคืออาร์ตแล้วใครที่เป็นฮีโร่ของพวกเราครับสุดยอดฮีโร่เลยนะครับใครครับลีโอนาร์โดดาวินชีพวกนักวิทยาศาสตร์ก็บอกเนี่ยนักวิทยาศาสตร์พวกวิศวะบอกเนี่ยวิศวะเขียนแบบโอ้โหนะครับเครื่องยิงกระสุนตั้งแต่โบราณแล้วนะครับศิลปินบอกไม่ใช่เขาคือยอดศิลปินสุดยอดตกลงเรียนลีโอนาร์โดนี่เป็นวิศวโยธาวิศวะเครื่องกลเป็นนักวิทยาศาสตร์เป็นศิลปินนักวาดเห็นไหมฮะทำเครื่องจักรตรงนี้แหละจะกลายเป็นว่าลูกหลานลีโอนาร์โดถูกแยกออกมาเป็นวิศวะไปเลยทางซ้ายมือเป็นนักเขียนก็เขียนนักวาดก็วาดไปเลยถ้าเกิดท่านลีโอนาร์โดท่านมีจิตวิเศษไม่ว่าท่านอยู่ที่ไหนนะท่านคงเสียใจนะเพราะศิลปะวิทยาไม่ได้เริ่มต้นมาจากอย่างนั้นนะครับไม่ได้เริ่มต้นมาจากอย่างนั้นเลยแล้วมันชี้ชัดในเมืองไทยว่าเราทำลายเจตนารมณ์ของการเกิดขึ้นมาเป็นมหาวิทยาลัยของโลกเราทำลายเจตนารมณ์ของความเป็นมนุษย์ซึ่งต้องใช้สมองซ้ายสมองขวาควบคู่กันในการสร้างสรรค์เพราะเราใช้คำว่าสร้างสรรค์ศิลปะสร้างสรรค์ทฤษฎีทางด้านวิทยาศาสตร์มันเสียดายไหมครับท่านอาจารย์ที่เคารพทุกท่านหรือแม้แต่ปัจจุบันเนี่ยท่านดูคนที่แบบจบฟิสิกส์อย่างอีลอนมัสก์เนี่ยนะครับมีความให้ความสนใจเกี่ยวกับเรื่องศิลปะมากท่านอาจารย์ที่เคารพรักครับเวลาเราซื้อรถยนต์เนี่ยท่านเคยรู้ไหมรถยนต์กำลังทอร์กมันเท่าไหร่รถยนต์ที่สำคัญคือกำลังทอร์กนะแรงบิดไม่รู้เลยใช่ไหมท่านรู้แต่อย่างเดียวว่ารถคันนี้สวยเราชอบมาก่อนเลยนะครับแต่ถ้าเกิดสวยชอบแต่ถ้าเกิดมีคนลงพันทิปบอกว่ากินน้ำมันนะครับเหยียบไม่ไปก็ไม่ซื้อเหมือนกันใช่ไหมเพราะงั้นยกตัวอย่างเนี่ย
อุตสาหกรรมที่ใกล้ตัวเราทุกคนก็คืออุตสาหกรรมรถยนต์เนี่ยเป็นอุตสาหกรรมทางด้านวิทยาศาสตร์หรือศิลปะแล้วครับคำตอบก็คือเป็นทั้งสองอย่างเครื่องไม่ดีเทคโนโลยีล้าหลังก็ขายไม่ได้เทคโนโลยีดีแต่ว่ารูปลักษณ์ไม่สวยงามไม่แตะตาต้องใจใครก็จะซื้อใครก็จะไปดูใช่ไหมครับท่านอาจารย์ที่เคารพเพราะฉะนั้นผมกำลังจะบอกว่าวันนี้ถึงแม้ว่าเราจะถูกแยกโดยระบบแบบไทยๆเป็นศิลปะเป็นศิลปกรรมเป็นศิลปศาสตร์เป็นวิศวะเป็นวิทยาศาสตร์เป็นแพทย์เป็นเภสัชแต่แท้ที่จริงแล้วเนี่ยนะครับมันก็คงจะไม่สายเกินไปมันขึ้นอยู่กับเราแต่ละคนที่จะเปิดใจเปิดสมองถ้าเกิดว่าคนที่เก่งวิศวะต่อต้านภาษาต่อต้านความสวยงามไม่ประสบความสำเร็จหรอกครับหรือศิลปินศิลปกรรมศิลปศาสตร์ต่อต้านเทคโนโลยีผมว่าก็ไม่มีทางไปไหนได้เลยแม้แต่มาร์คซักเคอร์เบิร์กนะครับท่านดูสินะครับชัดเจนเลยนะครับมาร์คซักเคอร์เบิร์กเดี๋ยวทุกครั้งที่มีการให้สัมภาษณ์ทุกครั้งเนี่ยนะครับให้ความสำคัญกับคนให้ความสำคัญกับคนนะครับมากกว่าทางด้านเทคโนโลยีโดยซ้ำและแน่นอนที่สุดท่านไปดู Facebook ซึ่งท่านก็เป็นหนึ่งในสมาชิก Facebook เห็นไหมครับว่าแอปพลิเคชันต่างๆเนี่ยทำมาให้เหมาะกับการใช้งานของมนุษย์นะครับตอบโจทย์ความต้องการบางครั้งเรายังไม่รู้ด้วยซ้ำไปว่าเราต้องการอะไร Facebook เนี่ยใช้ระบบ AI เนี่ยนะครับดึงความสนใจดึงความต้องการออกจากตัวเราทั้งที่บางทีเรายังไม่รู้หรือแม้แต่คนนี้ครับ Google ใครไม่ใช้บ้างมาจากอินเดียเลยครับเดี๋ยวนี้ในอเมริกานะครับคนที่ครองอเมริกาเนี่ยไม่ใช่คนจีนนะครับแต่เป็นคนอินเดียอดีตประธานของเป๊ปซี่โคล่าก็เป็นผู้หญิงนะครับมาจากอินเดียเลยครับจบจากอินเดียแล้วก็มาต่อที่มหาลัยเยลแต่พวกนี้เรียนเก่งทุกคนเช่นเดียวกันครับนะครับ CEO ของ Google เนี่ยนะครับชัดเจนเลยนะครับจบจากสถาบันเทคโนโลยีที่อินเดียแล้วมาต่อสแตนฟอร์ดปัจจุบันเป็นเบอร์หนึ่งของ Google เลยให้ความสนใจกับศิลปะแน่นอนนะครับคนอินเดียเนี่ยจุดกำเนิดของทางด้านศิลปศาสตร์ตักกศิลาก็มาจากอินเดียถือเป็นจุดสำคัญของโลกก็ว่าได้ถูกไหมครับผมกำลังจะชี้ให้ท่านเห็นว่าพวกนี้เขาจบวิศวะจบฟิสิกส์จบวิทยาศาสตร์มาทั้งนั้นนะครับแต่ว่าความเป็นตัวตนของเขาเนี่ยไม่ได้สะท้อนออกมาเป็นวิทยาศาสตร์วิทยาศาสตร์เลยจะสะท้อนออกมาเป็นมนุษย์สะท้อนออกมานะครับที่มีความเชื่อมโยงกันระหว่างศิลปกรรมศิลปศาสตร์แล้วก็วิทยาศาสตร์อย่างชัดเจนท่านก็ทราบนะครับว่าผมเป็นผู้ก่อตั้งคณะแพทยศาสตร์ที่ประจอมเกล้าลกระบังนี่คณะบดีครับศาสตราจารย์41ศาสตราจารย์นะครับดร.นายแพทย์อนันต์ศรีเกียรติขจรคณะบดีคณะแพทย์ประจอมเกล้าลกระบังผมอยากจะให้ท่านเนี่ยนะครับตอนนี้นะครับมีสิ่งต้องเดี๋ยวให้ทีมเทคนิคดูนิดนึงนะครับผมอยากให้ท่านเนี่ยมาเยี่ยมชมคณะแพทย์ท่านจะเห็นว่ามีผลงานศิลปะอันนี้ผนังคณะแพทย์นะครับเทนคณะแพทย์ทุกชั้นผนังเป็นแบบนี้ครับคณบดีเป็นอาร์ตคอลเลกเตอร์แล้วก็เป็นศิลปินวาดรูปวาดรูปลายเส้นนี่สวยมากๆนะครับเขาจะออกมาเป็นถ้าเกิดเดี๋ยวนี้มันแยกกันไม่ออกนะครับเซเรียลไหมนะครับส่วนผมชอบป๊อปเซอร์ผมชอบมากนะครับสมัยก่อนเนี่ยผมเป็นนักวาดรูปแนวคิวบิสซึมนะครับสมัยที่เรียนไม่อยากที่จะโม้นะครับแต่เป็นคนคนเดียวของโรงเรียนที่ได้เอศิลปะ7ตัวสอนเลยครับไม่เคยมีครับอย่ามาแข่งวาดลายไทยกับผมมันนั่นนะครับพวกหน้ายักษ์หน้าอะไรเนี่ยผมวาดไม่แพ้ใครเลยนะครับโดยเฉพาะสีน้ำเช่นเดียวกันนะครับประวัติศาสตร์ศิลป์กินผมกินหมดนะครับหัวอินคงทำอะไรอะไรเงี้ยนะครับ
หรืออนาโตมีนะครับเสร็จผมหมดแล้วครับผมรู้สึกว่ามันใช่ตัวผมแต่ครูแน่แน่ก็บอกเอเรียนหนังสือเก่งนะเอเป็นได้แค่2 อย่างไม่เป็นหมอก็เป็นวิศวกรนะครับซึ่งที่จริงแล้วเนี่ยผมมีความสนใจเรื่องนี้มากซึ่งปัจจุบันมันก็อาจจะไม่ได้มีความเก่งความเชี่ยวชาญเหมือนเดิมแต่พยายามนะครับท่านเชื่อไหมครับในช่วงที่ work from home เนี่ยผมมีโอกาสได้อ่านหนังสือทางด้านศิลปะมากยิ่งขึ้นห้องสมุดผมเล็กๆเนี่ยครับมีหนังสือศิลปะมากมายนะครับแล้วหนึ่งในคู่หูของผมเนี่ยก็คือศาสตราจารย์นายแพทย์อนันต์ศรีเกียรติกจรคณบดีแพทย์ลาดกระบังส.11ที่จุฬาแต่อายุน้อยๆนะครับเป็นรองคณบดีคณะแพทย์จุฬาด้านวิจัยทำสร้างชื่อเสียงมากก่อนมาช่วยผมก่อตั้งคณะแพทย์แล้วก็ทำให้คณะแพทย์เป็นคณะที่เข้าไปแล้วเนี่ยนึกว่าเป็นสตูดิโออาร์ตทุกชั้นอยากให้มาเห็นและเป็นงานที่ดีๆทั้งนั้นแหละครับงานศิลปินแห่งชาติก็อยู่ที่นั่นเต็มไปหมดเลยแล้วผมกำลังจะทำอาร์ตแกลเลอรี่คิงมงกุฎอาร์ตแกลเลอรี่ติดกับคณะแพทย์แล้วก็ติดกับโรงเรียนสาธิตนานาชาติที่ผมตั้งเลยเพราะว่าผมพยายามจะส่งสัญญาณถึงท่านนะครับงานนี้ผมไม่ได้มาแลกเปลี่ยนประสบการณ์มาพูดให้ฟังแต่จะมาทำให้ดูเช่นเดียวกันครับวันนี้การที่จะเริ่มต้นทำให้เกิดเป็นศิลปกรรมทำให้เกิดรู้สึกว่าทุกคนต้องมีซอฟต์สกิลท่านอาจารย์ที่เคารพรักทุกท่านท่านเชื่อไหมศิลปะเนี่ยไม่เคยทำร้ายคนศิลปะนี่ไม่เคยทำร้ายคนคนที่เรียนคนที่สอนเกี่ยวกับเรื่องของศิลปกรรมเนี่ยหัวใจอ่ะถูกขัดเกลามาอย่างดีมีความบริสุทธิ์มีความลึกซึ้งผมพูดรวมๆนะครับบางทีท่านฟังผมอาจจะอมยิ้มว่าเจอเพื่อนร่วมงานร่วมอาชีพอาจจะไม่เป็นอย่างที่ผมพูดก็ได้ทุกอาชีพนะครับมันก็มีอะไรแปลกๆเช่นเดียวกันแต่โดยรวมแล้วศิลปะเนี่ยมันขัดเกลาหัวใจคนนะศิลปะเนี่ยมันมีความบริสุทธิ์มันมีความอิสระมันมีความงามมันมีมิตรภาพมันมีทุกอย่างอยู่ในนี้แหละครับถ้าเกิดท่านลองจินตนาการหรือลองคิดดูตามผมท่านก็เห็นด้วยกับผมแต่ส่วนสำคัญที่ผมตั้งใจที่จะมาแชร์ตั้งใจที่จะมาเรียนรู้จากท่านด้วยเนี่ยเรื่องพวกนี้ควรเริ่มต้นจากวัยเด็กแล้วท่านกำลังทำถูกแล้วนะครับเพราะผมเชื่อว่าท่านเนี่ยสอนหนังสือเด็กแต่เป็นเด็กอายุ18ขึ้นไปวันนี้หลายๆท่านทราบไหมครับว่าผมเปิดมหาวิทยาลัยเด็กคิดยูนิเวอร์ซิตี้ผมให้ศิลปินระดับชั้นเยี่ยมนะครับและกระบังเนี่ยมีชั้นเยี่ยมอยู่หลายคนศิลปินแห่งชาติเนี่ยท่านเกษียณไปแล้วอาจารย์เดชาวรชุนอาจารย์เกียรติศักดิ์อย่างนี้นะครับแต่ว่าก็ยังมีศิลปินชั้นเยี่ยมเนี่ยอยู่หลายคนนะครับหรือนะครับระดับตัวท็อปที่มีผลงานที่เป็นที่ต้องการอยู่มากมายไม่ได้เอามาสอนเด็กอายุ18นะครับแต่เอามาสอนเด็กอนุบาลวันนี้ที่ลาดกระบังซึ่งกำลังจะเปิดโรงเรียนอนุบาลวันที่6กันยายนเนี่ยเดือนหน้าเนี่ยแหละครับระดับศิลปินชั้นเยี่ยมมาสอนเด็กอนุบาลตั้งแต่3ขวบท่านลองคิดดูสิครับว่าเด็กรุ่นนี้จะเปลี่ยนแปลงไปยังไงเพราะผมเห็นอยู่ว่าผมเสียดายชีวิตผมที่ผมถูกระบบการศึกษาไทยแบ่งแยกผมผลักผมมาเป็นวิทย์โดยที่ไม่โอกาสผมเนี่ยได้เติมแต่งศักยภาพที่ผมอาจจะมีนะอาจจะพอมีนะครับคงเปรียบเทียบกับท่านทุกคนในที่นี้ไม่ได้คือทางด้านศิลปะมันทำให้ชีวิตผมเนี่ยนะครับที่ควรจะพัฒนาทางด้านศิลปะมากกว่านี้นั้นถูกตัดตอนไปตั้งแต่ตอนแยกเป็นสายวิสัยศิลป์แล้วก็มาเรียนมหาวิทยาลัยเช่นเดียวกันนะครับทุกท่านนะครับศิลปะเนี่ยมันก่อให้เกิดอะไรศิลปะเนี่ยมันก่อให้เกิดทักษะทางด้านสังคมเราห้ามมองศิลปะเนี่ยท่านจะมองเป็นภาพพิมพ์เป็นประติมากรรมเป็นจิตรกรรมในจิตรกรรมท่านก็มีป๊อปอาร์ตนะครับแบบใครฮะวันนั้นผมไปดูพิพิธภัณฑ์ป๊อปอาร์ตที่คาร์เนกี้ที่คาร์เนกี้เมลอนนะครับแอนดี้วอร์ฮอลใช่ไหมฮะนะครับแอนดูวอร์ฮอลล่าท่านก็รู้จักนะครับก็ไปดูน่าเก่งมากนะครับถ่ายรูปวาดรูปมอริมอนโรทำฉลากของแคมเบล
นะครับผมไปดูต้นตำรับมันเลยนะครับที่จริงคาร์เนกี้เมลลอนท่านรู้ใช่ไหมครับมาอยู่กับผมนั่นคือมหาวิทยาลัยอันดับหนึ่งด้าน AI และคอมพิวเตอร์แต่ศิลปินระดับโลกแอนดี้วอร์ฮอลท่านรู้จักนะครับแอนดูวอร์ฮอลล่าเนี่ยนะครับท่านจบจากที่นั่นท่านเรียนเทคโนโลยีท่านเรียนคอมพิวเตอร์นะครับท่านก็เลยใช้คอมพิวเตอร์เข้ามาใช้ในการสร้างศิลปะของท่านดังมากครับพวกเรารุ่นลูกรุ่นหลานเนี่ยไม่มีใครไม่รู้จักแอนดูวอร์ฮอลล่าหรือแอนดี้วอร์ฮอลนะครับดังสุดๆเลยครับอยากให้ท่านมีโอกาสไปพิพิธภัณฑ์ที่นั่นจังเลยครับท่านจะได้เห็นเลยว่าอาร์ตกับทรายเนี่ยมันหนึ่งเดียวจริงๆอ่ะนะครับแหมอยากจะเอารูปมาไล่ฟังจังเลยเช่นเดียวกันนะครับผมอยากให้ท่านดูภาพนี้นะครับวันนี้สิ่งที่เราต้องพูดมากๆก็คือเรื่องสกิลท่านทำงานด้านศิลปกรรมศิลปกรรมเนี่ยสุดยอดเลยคำว่าสกิลนี่เป็นพระเอกของงานนี้เลยทักษะในการใช้สีอะคริลิกทักษะในการใช้สีน้ำมันทักษะในการปั้นนะครับทักษะในการแกะไม้แกะโลหะเพื่อจะทำเป็นภาพพิมพ์ผมไปทำมาแล้วหัวหน้ามืดเลยฮะยากนะครับผมอาจจะมีจินตนาการแต่ผมขาดทักษะเพราะผมถูกตัดตอนนะครับตั้งแต่ผมเข้ามาเรียนมหาวิทยาลัยเนี่ยก็ไม่ได้เปิดโอกาสให้ผมแค่เดินไป19ก็ถึงคณะสถาปัตย์ซึ่งในนั้นก็มีสาขาวิชาศิลปกรรมเดินไปแค่19จากภาคยูทาห์19จริงครับเพราะอยู่ในพรมแดนของคณะประเทศไทยมหาวิทยาลัยเนี่ยชอบแบ่งแยกนะครับแล้วป้ายคณะก็ใหญ่ใหญ่เห็นไหมฮะนะครับโอ้โหคณะวิศวะและกำลังท่านไปดูป้ายดิครับโอ้โหอภิมหาอลังการป้ายคณะถาปัดบัลเลอร์ป้ายคณะเกษตรป้ายคณะครุศาสตร์เหมือนกันละสิอมยิ้มกันใหญ่เลยเมืองนอกท่านไปเดินดูเขามีป้ายคณะใหญ่ทั้งเราไหมครับผมแซวตัวเองนะครับเพราะที่ละกบังท่านไปดูป้ายแต่ละคณะดิครับโอ้โหใหญ่กว่าป้ายสถาบันดิครับบัลเลอร์เลยเออก็มันมีใหญ่มาคนอื่นก็ต้องใหญ่ตามแล้วครับท่านเห็นไหมแสดงว่าสุดท้ายแล้วเนี่ยสิ่งที่เราพูดกันวันนี้มันอยู่ที่ตัวเราว่าเราจะยกไอ้ป้ายพวกนี้ออกจากหัวใจเรามันอยู่ไปแล้วไม่ต้องไปทุบมันแล้วครับหรือเส้นแบ่งระหว่างคณะระหว่างภาควิชาเนี่ยออกไปได้ไหมท่านไปดูภาคโยธาของผมกับภาควิชาศิลปกรรม19ครับเดินไปแล้วมีโอกาสได้แลกเปลี่ยนกันหรือกับถาปัดซึ่งใกล้ชิดกับโยธามากใช่ไหมครับคนออกแบบกับคนสร้างสรรค์เนี่ยจนถึงคนสร้างจริงพวกโยธาพวกโยธาเนี่ย19ครับเดินไปถึงกันทุกมหาวิทยาลัยนะครับของท่านคงจะเป็นแบบผมมันถึงเวลายังครับที่เราจะยกไอ้พวกนี้ออกไปพูดกันนานครับยกไม่ได้หรอกถ้าเกิดหัวใจเราไม่เปิดผมกล้าพูดนะครับเพราะผมเป็นอธิการบดีที่ตั้งคณะศิลปศาสตร์คณะศิลปศาสตร์เนี่ย Liberal Art เนี่ยผมเป็นผู้ก่อตั้งผมเป็นคณะบดีที่เป็น Art Sponsor ผมสนับสนุนทางด้านศิลปกรรมมากกว่าคนไหนๆผมก็อาจจะทำ Art Gallery ผมบังคับให้นักศึกษาใหม่ทุกคนต้องมีโอกาสได้เข้าใจทางด้านศิลปะผมกำลังจะผลักดันให้เกิด School of Fine Art ที่ประจอมเกล้าและกำลังซึ่งพูดมาตลอด6ปีแล้วเพราะจุดประสงค์ของผมแน่นอนครับผมจบปริญญาเอกวิศวะที่ MIT มาและอันดับหนึ่งที่โทนี่สตาร์กด้านหลังไอออนแมนยังจบแต่ผมไม่เห็นจุดที่มันเป็นจุดอ่อนของประเทศไทยก็คือทักษะมหาวิทยาลัยกลายเป็นว่าเรียนแต่วิชาชีพวิชาชีพวิศวะวิชาชีพหมอวิชาชีพเภสัชแต่จริงๆแล้วไม่ได้เรียนทักษะเลยซึ่งทักษะเนี่ยโอ้โหมันมาจากอาร์ตแล้วก็มาจากทรายควบคู่กันว่าเด็กไม่ได้หรอกครับทำไมเด็กปัจจุบันถึงสมาธิไม่มากถึงบางครั้งพูดไปนะครับบางทีก็ไม่ได้ถนอมน้ำใจคนบางทีผมก็เป็นนะเราก็ไม่อยากจะว่าคนอื่นนะครับแต่ถ้าเกิดท่านเรียนศิลปะ
นะครับท่านเข้าใจดนตรีผมลืมบอกไปนะครับผมเป็นผู้ก่อตั้งวิศวกรรมดนตรีก่อตั้งคณะวิศวกรรมสังคีตแล้วช่วง Work from Home เนี่ยผมกลับมาเรียนดนตรีผมกลับมาเรียนเปียโนนะครับลูกผม3 ขวบนะครับผมเล่นเพลงนะครับ Can't Help Falling in Love เด็ก3ขวบมาร้องได้เด็กเอลวิสหลายๆท่านถ้าเกิดทันนะครับแต่ปัจจุบันก็มีเรียลเรนใหม่นะครับเพราะว่ามันเปลี่ยนชีวิตผมเพราะงั้นวันนี้ก็อยากจะเชิญชวนท่านนะครับว่างานวิจัยของท่านนะครับงานการเรียนการสอนของท่านนอกจากเปิดหัวใจเปิดโอกาสให้วิทยาศาสตร์เนี่ยเข้ามาอยู่กับเราหรือเราออกไปหาวิทยาศาสตร์สำคัญที่สุดก็คือต้องมุ่งให้เกิดทักษะทักษะในที่นี้เกิดจากอะไรครับเกิดจากการเรียนรู้คนจะเป็นศิลปินที่ดีนักบ้านที่ดีไม่เข้าใจอนาโตมีคนที่จะเป็นนักวาดที่ดีไม่เข้าใจเลยประวัติศาสตร์ศิลป์เป็นยังไงว่ามีแรงบันดาลใจเป็นยังไงไม่เข้าใจเกี่ยวกับเรื่องสีไม่มีทางประสบความสำเร็จแต่เช่นเดียวกันถ้าเกิดไม่มีนะครับความสามารถที่จะเติบโตนะครับผ่านการฝึกฝนผ่านการเทรนนิ่งที่อาจารย์ทุกท่านในที่นี้ผลักดันอยู่ถ้าเกิดไม่มีการบ้านเลยเรียนรู้ไปก็เท่านั้นแหละครับไม่มีโอกาสได้ปั้นจริงๆไม่มีโอกาสได้เข้าใจถึงวัสดุศาสตร์วัสดุพวกโลหะเป็นยังไงสเตนเลสเป็นยังไงนะครับเข้าใจดินน้ำมันไหมเข้าใจเกี่ยวกับเรื่องดินเหนียวไหมเพราะว่าการปั้นต้องมาจากดินเหนียวนี่มันง่ายหรือรถยนต์เดี๋ยวนี้ที่สวยนะครับไม่ได้ขึ้นรูปโรโตแคทนะครับท่านอาจารย์ทราบไหมรถยนต์ที่ดังๆที่ประสบความสำเร็จอย่างมาสด้า3หลายๆท่านเป็นลูกค้าเนี่ยขึ้นรูปโดยดินเหนียวนะฮะมาสด้าเนี่ยขึ้นรูปโดยดินเหนียวหรือรถยนต์แพงๆเดี๋ยวนี้เขาเรียกรถไฮเปอร์คาร์ท่านอย่าตกใจนะครับว่ารถเดี๋ยวนี้คันละประมาณ300 ล้านแล้วคนไทยก็จองแล้วบางคันถ้าเกิดมาเมืองไทยจะถึง700 ล้านเขาเรียกไฮเปอร์คาร์แรงม้าเกิน 1,000 แรงม้าแล้วก็ผลิตไม่กี่คันต้องให้คนจองก่อนพวกนี้จะขึ้นรูปโดยดินเหนียวหมดอาศัยคนที่มีความสามารถทางด้านศิลปะชั้นสูงรถประเภทชื่อรถพากานี่ท่านอาจจะไม่รู้นะครับเพราะว่าคันมาเมืองไทยไม่ต่ำกว่า300คูนิเซกเป็น100อัพตระกูลพวกนี้ครับบูกัตติซึ่งตอนนี้พวกโฟล์กสวาเก้นซื้อไปแล้วพวกนี้เป็นรถไฮเปอร์คาร์เพราะงั้นรถพวกนี้นอกจากเครื่องที่มันแรงนะครับเป็นพันแรงม้านะครับมากกว่ารถที่เราใช้เนี่ยเกือบ10 เท่ารถนี้สวยมากเป็นแบบแค่กระจกเนี่ยก็เป็นใบไม้เลยครับท่านไปเปิดดูเขาว่าพากานี่ท่านเห็นแล้วท่านจะร้องว้าวนี่มันรถหรือเป็นงานศิลปะชั้นเอกนี่คือตัวอย่างเพราะฉะนั้นแล้วทุกอย่างมันรวมกันเพื่อจะสร้างทักษะเพื่อออกไปเป็นผลงานสร้างสรรค์ท่านครับถ้ามาดูภาพนี้นะครับเขาบอกเลยฮะว่าวันนี้ทักษะที่คนรุ่นใหม่ควรจะมีท่านดูสิครับกลายเป็นว่าศิลปะกับวิทยาศาสตร์นี่มันกลืนกันหมดแล้วนะครับท่านดูสิอันนี้เป็นทั่วโลกเนี่ยก็รวบรวมมาcomplex solving problem solving นี่เป็นอะไรนะครับคนที่จะแก้ปัญหาเชิงซ้อนได้เนี่ยมันไม่ใช่นักวิทยาศาสตร์เท่านั้นนะครับเพราะปัญหาเชิงซ้อนเนี่ยมันต้องเป็นปัญหาที่มันมีหลายเลเยอร์และอะไรที่ทำได้หลายเลเยอร์บ้างงานศิลปะนี่แหละครับท่านลองดูซิว่ามีกี่เลเยอร์งานปั้นนะครับงานภาพพิมพ์นะครับงาน3มิติไม่ว่าจะเป็นนะครับงานดิจิทัลอาร์ตหรือหลายๆอย่างเนี่ยมันเป็นงานที่มีหลายเลเยอร์ critical thinking นะครับการคิดอย่างมีระบบนะครับแน่นอนครับอันนี้ก็เป็นวิทย์ creative นี่อะไรครับท่านล้วนๆเลยครับเพราะท่านถูกสอนมาให้ไม่เหมือนกันวิทย์เนี่ยถ้าเกิดทํา2ครั้งไม่เหมือนกันนะไม่ใช่ละแต่ศิลปะถ้าเกิดทํา2ครั้งเหมือนกัน copyท่านเห็นไหมฮะพองั้นแล้วเนี่ยมีได้มีเสียนะศิลปะกับวิทยาศาสตร์4 people management ศิลปะมีอะไรมี emotion มี sensation เพื่อนสำคัญมากเลยนะครับ coordinating with other วิทยาศาสตร์อย่างเดียวเอารอดไหมครับศิลปะ
ศิลปะในการเจรจาศิลปะในการเป็นผู้นำเขาพูดอย่างนี้เขาเคยพูดไหมครับวิทยาศาสตร์ของการเป็นผู้นำวิทยาศาสตร์ของการเจรจาไม่เคยได้ยินนะครับมีแต่ศิลปะของการเป็นผู้นำศิลปะของการเจรจาอันดับ6 emotional intelligence ความฉลาดทางด้านความรู้สึกเพิ่งเคยได้ยินครับเป็นยังไงครับเข้าอกเข้าใจใช่ไหมครับมีความซับซ้อนทางด้านอารมณ์ judgment decision making อ่ะอันนี้เป็นโลจิกอาจจะวิทยาศาสตร์จะมา service orientation นี่อะไรครับวิทยาศาสตร์ไหมครับการบริการบางทีไม่ใช่เลยมันเป็นการผสมผสานกันระหว่างความเป็นฮิวแมนความเป็นอาร์ตเหมือนกันนะศิลปะในการให้บริการท่านไปที่ภัตตาคารนี่ครับศิลปะในการให้บริการเนี่ยคิดถึงเชฟคิดถึงผู้จัดการโรงแรมไหมนั่นเขาเรียนวิทยาศาสตร์เป็นหลักไหมไม่ใช่เลยครับจะพับผ้าเช็ดหน้ายังไงผ้าปูโต๊ะเป็นยังไงการเลือกสีเห็นไหมการเลือกสีของดอกไม้นะครับอาหารจานแค่จานสีดำนะครับเป็นชาโคนะครับอาหารคุณจะสีอะไรถ้าเกิดจานสีขาวช้อนช่อมช้อนส้อมจะสีอะไรเป็นลายแบบไหนท่านเห็นไหมครับหรือแก้วไวน์แก้วไวน์แบบทิวลิปให้อารมณ์มากขึ้นมาหรือแก้วไวน์แบบงุ้มเข้ามาให้โฟกัสกับกลิ่นของไวน์นี่แหละครับ service orientation งานศิลปกรรมล้วนๆเลย negotiation art of negotiation เขาเคยเรียกว่า science of negotiation มั้ยครับก็ไม่มีใช่มั้ยครับ cognitive flexibility นะครับการยืดหยุ่นนะครับมีความเข้าใจมีการรับมีการให้มีการยืดมีการหยุ่นกันในความเป็นมนุษย์ท่านเห็นไหมครับใน10อย่างเนี่ยอาร์ตกับทรายเนี่ยผสมผสานกันทุกอันเลยนี่คือทักษะถ้าเกิดท่านมีลูกนี่คือเขาบอกเลยเพราะฉะนั้นแล้วทักษะพวกนี้มันหาไม่ได้หมดในวิทยาศาสตร์และเช่นเดียวกันอาร์ตอย่างเดียวก็ทำไม่ได้ครบถูกไหมครับศิลปะกับวิทยาศาสตร์มันแยกกันง่ายๆครับมันเป็น hard skill กับมันเป็น soft skill นะครับเพราะถ้าเกิดเอา art มาพูดวิทยาศาสตร์มาพูดท่านก็ไม่เข้าใจว่าเรากำลังทำเพื่ออะไรจะเอาวิศวะอย่างพี่เอใช้พี่เอมาวาดรูปเป็นศิลปินแห่งชาติเลยมันสายไปแล้วครับผมอาจจะมีพื้นฐานมาก่อนตอนเด็กๆแต่มันทูเลทแล้วครับเพราะผมไม่ได้มีการพัฒนาทักษะอย่างต่อเนื่องผมไม่มีโอกาสเป็นลูกศิษย์อาจารย์เก่งๆอย่างท่านผมไม่ได้แล้วเหมือนให้ผมไปเล่นเครื่องสายอะเล่นเชลโล่เนี่ยเขาบอกถ้าเกิด4ขวบก็สายไปแล้วครับท่านเล่นเครื่องสายหลายคนผมทราบคือมันบอดอะเปียโนผมยังพอไหวมันก็ไม่เหมือนเดิมคุณพ่อคุณแม่ผมเนี่ยนะครับขายที่แปลงหนึ่งเพิ่งซื้ออิเล็กทรอนเปียโนให้ผมเล่นเนี่ยนะฮะเพราะอยากให้ลูกมีอาร์ตกับสายเนี่ยวันนี้ผมก็เล่นไม่ได้เหมือนเดิมนะแต่ถ้าเกิดเครื่องสายเนี่ยผมไม่มีทางนะครับมัน too late เพราะฉะนั้นผมกำลังจะบอกว่าหลายสิ่งหลายอย่างเนี่ยที่ผมกำลังแลกเปลี่ยนกับท่านเนี่ยหลายอย่างถ้าเกิดมันทำได้อย่ารอให้มันสายเกินไปนั่นหมายความว่าถ้าเกิดว่าเราไม่เริ่มคิดที่จะทำวันนี้บางครั้งการที่กลับมาทำในช่วงหลังโควิดเนี่ยบางทีไม่มีโอกาสได้ทำนะครับผมก็มีโอกาสได้อยู่กับลูกเพราะผมต้องทำงานกลับบ้านดึกๆเดือนๆผมไม่มีโอกาสได้กลับมาเล่นดนตรีนะครับซึ่งมันเปลี่ยนแปลงชีวิตผมซึ่งผมกำลังจะเรียนกลับมาเรียนวาดรูปนะครับผมอยากมาฝึกสีน้ำหลายๆท่านในที่นี้เป็นเซียนผมอาจจะไปขอคำแนะนำซึ่งผมก็ไม่รู้ผมจะกลับมาทำได้ดีครึ่งหนึ่งเหมือนที่ผมเคยทำหรือเปล่านะครับท่านดูสมองสิครับสมองมีแค่ซีกเดียวอยู่ได้ไหมครับตายสิครับอยู่ไม่ได้แล้วครับสมองต้องมีสองซีกแล้วทำไมสมองต้องมีสองซีกครับเพราะว่ามาเทอร์เนเจอร์จะเป็นใครก็ได้ตามศาสนาบางศาสนาจะเป็นออลไมตี้ก๊อด
หรือท่านจะเชื่อการวิวัฒนาการทางธรรมชาติบางท่านก็บอกมนุษย์ต่างดาวนะครับส่ง DNA มาให้เกิดขึ้นในโลกของเราแล้วแต่การวิวัฒนาการแบบนี้มันโอ้โหมันตัวท่านเองเป็นศิลปะที่สุดยอดในจักรวาลผมไม่รู้นะว่าในจักรวาลจะมีของเราหรือเปล่าในยูนิเวอร์สเนี่ยอาจจะมีหรือไม่มีก็ได้ไหมถ้าเกิดมันมีมนุษย์ต่างดาวเขาคงจะมาถึงเราแล้วตั้งนานแล้วใช่ไหมมีหรือมีผมไม่ตอบเพราะคงไม่มีใครที่จะแน่แล้วแต่จะพิสูจน์กันแต่กำลังจะบอกว่าตัวท่านในที่นี้ที่อยู่ต่อหน้าผมท่านคือศิลปะของจักรวาลต่อให้ท่านมีฝาแฝดไข่ใบเดียวกันไม่มีอะไรเหมือนกันเลยต่อให้รูปร่างหน้าตาเหมือนกันแต่ความรู้สึกนึกคิดออกมาวันแรกก็ไม่เหมือนกันใช่ไหมพ่อแม่ก็เลือกดูเหมือนกันทักษะบางอย่างก็ไม่เหมือนกันเลยเพราะว่าสมองซ้ายกับสมองขวานั้นเนี่ยทำให้บุคคลมนุษย์แต่ละคนเนี่ยเป็นศิลปะของตัวเองเมื่อแต่ละคนเป็นศิลปะของตัวเองแล้วนั้นเนี่ยนะครับแต่ละคนก็มีอิสระในการเรียนรู้มีอิสระในการพัฒนาสมองทั้งสองด้านนั่นหมายความว่าท่านในที่นี้อาจจะถูกฝังจิตฝังใจตลอดเวลาว่าเราทำงานด้านศิลปกรรมเราสอนด้านศิลปกรรมฉันยังไม่สนใจแล้วว่า AI มันคืออะไรมันไม่เกี่ยวกับฉันยังไม่สนใจเลยโลก AR VR Augmented Reality Virtual Reality ความเป็นจริงเสมือนที่ต่อไปจะสร้างสรรค์ศิลปะที่ร่วมกับหุ่นยนต์โดยที่มนุษย์ไม่สามารถทำศิลปะแบบนี้ได้เลยไม่เชื่อมนุษย์ต้องทำจะสวยผมไม่แน่ใจนะว่าความคิดนี้ในวินาทีนี้จะถูกนั่นหมายความว่าทุกท่านตรงนี้ถ้าเกิดอยู่ในสายศิลปกรรมวันนี้สมองอีกส่วนหนึ่งของท่านรอการพัฒนาอยู่และยิ่งถ้าอยู่ในมหาวิทยาลัยหลายๆมหาวิทยาลัยต้องมีความพร้อมที่จะเอื้อให้เกิดตรงนั้นทำให้มันได้ง่ายเข้าด้วยเพราะบางทีแค่19มันก็ถึงสิ่งที่สมองอีกส่วนหนึ่งหวยหาในการเรียนรู้และน่าสนใจนะครับท่านดูคนปัจจุบันเนี่ยนะครับสไลด์นี้ถ้าเกิดท่านเห็นสงสัยคิดว่าผมมาจากสายศิลป์แน่อะไรก็อวยสายศิลป์มากเลยนะครับจะว่าอย่างนั้นก็ได้นะครับเพราะผมรู้สึกว่าผมโหยหาสายนี้มากเลยวันนี้ผมเป็นนักเขียนมีผลงานเบสเซลเลอร์นะครับผมมีความสุขกับงานศิลปะแต่ปรากฏว่าไม่ใช่ผมรู้สึกคนเดียวครับท่านอาจารย์ทุกท่านที่เคารพครับวันนี้บริษัททั่วโลกเนี่ยเขาบอกอย่างนี้เลยครับเขาต้องการคนที่มีความเป็นศิลปะมีความเป็นซอฟต์สกิลมีทักษะเนี่ยครับให้เห็น10มันมาทางซอฟต์สกิลซะเยอะเขาต้องการคนแบบท่านน่ะมากกว่าคนที่มีพื้นฐานวิศวะวิทยาศาสตร์อย่างผมอันนี้คือแบบสมบูรณ์จริงๆนะครับนั่นหมายความว่าคนที่จบด้านศิลปกรรมท่านอย่าคิดนะครับว่าอาชีพท่านคือศิลปินเท่านั้นไม่ใช่ครับท่านไปดูบริษัทรถยนต์ Mercedes BMW นะครับ Ferrariหรือตระกูลรถแต่งอย่างพินินฟารีน่าหรือพวกไฮเปอร์คาร์อย่างพากานี่ท่านรู้ไหมครับว่าคนที่จบมาเนี่ยจบจากฟลอเรนซ์จบจากปารีสจบในนิวยอร์กอาร์ตแอนด์ไซน์ท่านทุกคนในที่นี้ที่เป็นนักวาดจิตที่บอกเดี๋ยวว่าเป็นจิตรกรนะครับเป็นประติมากรนะครับเป็นศิลปินเนี่ยในต่างประเทศอยู่ในบริษัทอุตสาหกรรมหนักทั้งนั้นเลยครับรถยนต์ทั้งนั้นหรือแม้แต่วันนี้บริษัท Facebook บริษัท Google ไปกว้านเด็กเก่งๆสายศิลปกรรมไฟอาร์ตทั้งนั้นเลยเพราะคนมองเห็น Facebook หรือเว็บไซต์เขาไม่ได้ดูอะไรก่อนเลยเขาดูสีถูกไหมครับแล้วแม้แต่ Google ท่านเห็นไหมครับทุกวัน Google เนี่ยจะเปลี่ยนไปจะมีอาร์ตเวิร์คเปลี่ยนไปเรื่อยๆท่านสังเกตใช่ไหมครับนั่นก็คือบุคลากรอย่างท่านเนี่ยแหละครับวันนี้อยู่ในบริษัทไฮเทคชั้นนำทั้งสิ้น
บริษัทที่มีมูลค่าเพิ่มมหาศาลล้วนแล้วแต่มีเด็กที่จบทางด้านศิลปกรรมไฟน์อาร์ตไปทั้งนั้นเลยและวันนี้ผลตอบแทนมากกว่าคนที่จบสายวิทย์ด้วยซ้ำเพราะว่าครีเอทีฟมันยากวิทย์อ๋อโปรแกรมนี้ภาษา C ภาษา C เขียนยังไงก็รู้ภาษา Python เขียนยังไงก็ได้แต่ศิลปะเนี่ยมันคนละเรื่องเลยนะครับท่านเห็นนะฮะว่าวันนี้สาขาท่านเนี่ยความต้องการขนาดไหนเพราะงั้นเนี่ยด้วยความรักและความเคารพทุกท่านนะครับห้ามจำกัดตัวเองกับแค่เราเป็นศิลปินเราวาดรูปอยู่ในแผ่นลินินแต่ที่จริงเนี่ยท่านสามารถสร้างการเปลี่ยนแปลงทางอุตสาหกรรมได้อะฮะอยากให้เห็นรถผักกันนี่จริงๆเลยท่านบอกนี่มันรถยนต์ที่มีกำลังแรงที่สุดในโลกหรือว่ามันเป็นผลงานศิลปะผลงานประติมากรรมกันแน่แล้วดูสิครับแล้วเดี๋ยวนี้ก็บอกว่านะครับความที่ต้องการทางด้านขอโทษครับทางด้านซอฟต์สกิลและก็ฮาร์ดสกิลมีความต้องการมากที่สุดนั่นหมายความว่าคนที่เรียนศิลปกรรมจำเป็นต้องมีความรู้ทางด้านวิทยาศาสตร์มีความรู้ทางด้านตรรกะมีความรู้นะครับอะไรที่เป็นวิทยาศาสตร์อะไรที่จับต้องได้มากที่สุดแสดงว่าคนที่เป็นอาร์ตจ๋าอินดี้สุดเหนื่อยเหมือนกันนะคนที่เป็นวิศวะวิทยาศาสตร์วิทยาศาสตร์เหนื่อยครับโลกต้องการทั้งสองส่วนนี้ร่วมกันซึ่งในงานในวันนี้ผมบอกเลยว่าอาร์ตอินทิเกรชันตรงกันโดยบังเอิญเลยครับท่านเห็นไหมครับ FAR 7เนี่ยจากสถิติเนี่ยตรงกับคณะผู้จัดเลยครับทั่วโลกต้องการแบบนี้ครับต้องการ art integration คือ art กับ science แต่ในที่นี้ท่านผู้จัดอาจจะมองว่าเป็น art แต่ละอย่างหรือเปล่าผมไม่ทราบแต่ที่จริงแล้วเนี่ยโลกต้องการ art and science ตอนนี้ได้เห็นไปแล้วนะครับได้เห็นเลยว่าเขามีความสนใจแค่ไหนนี่พยายามไปสอบหามานะครับแล้วท่านเห็นไหมครับว่า art เนี่ยมันก่อให้เกิด soft skill เนี่ยนะช่องต้องมีคนขับครับ zoomขับสวิตเชอร์เดี๋ยวท่านได้พูดสักนิดหนึ่งครับผมก็จะได้พักนิดหนึ่งนะครับเรียบร้อยนะครับท่านอาจารย์พีระหัวเราะขอบคุณมากครับอาจารย์พีระนะครับกำลังจะบอกท่านอาจารย์ทุกท่านว่าวันนี้ท่านมาถูกทางแล้วโดยเฉพาะนะครับผมเห็นท่านอาจารย์พีระอยู่หน้าผมเนี่ยนะครับผู้ช่วยศาสตราจารย์ดร.พีระเนี่ยนะครับท่านเป็นจบปริญญาเอกนะครับแต่ท่านเห็นผลงานด้านหลังของท่านไหมครับผลงานจิตรกรรมที่สวยงามมากเลยมันคำถามมีคำถามหนึ่งที่ผมอยากจะแชร์ให้ท่านดูไปเรื่อยๆที่ผมอยากจะแชร์ท่านรอสักครู่นะครับท่านคิดว่าศิลปะเนี่ยต้องเรียนถึงปริญญาเอกไหมเปลี่ยนสไลด์มาเยอะเลยนะเนี่ยถ้าคิดว่าศิลปะเนี่ยต้องเรียนถึงปริญญาเอกไหมครับน่าสนใจนะในต่างประเทศนะครับศิลปะมีถึงปริญญาเอกเลยมีถึงปริญญาเอกซึ่งมีถึงปริญญาเอกมานานแล้วครับประเทศไทยก็ไม่ค่อยนะครับนี่ทำไมเรียนศิลปะทักษะแบบนี้ปั้นถึงปริญญาเอกนี่อะไรนะครับเขาคิดอย่างนี้ครับเขาคิดในภาพนี้เลยครับท่านอาจารย์ที่ครบกับทุกท่านศิลปะที่เรียนถึงปริญญาเอกเนี่ยเรียนออกไปทางซ้ายซะเยอะครับตรรกะเป็นความคิดความเข้าใจทางด้านศิลปะนะครับว่าที่ไปที่มางานวิจัยทางด้านศิลปะพอพูดถึงงานวิจัยปั๊บมันมีตรรกะของมันมีเมธอดโลจีใช่ไหมครับทุกท่านในที่นี้ผมคาดว่าท่านก็อยู่ในแวดวงวิจัยและอยู่ในแวดวงศิลปะครับงานวิจัยเนี่ยมันเป็นวิทยาศาสตร์ครับทำไมถึงเป็นวิทยาศาสตร์เป็นวิทยาศาสตร์ชัดๆครับเพราะมันมีกระบวนการที่ชัดเจนเป็นกระบวนการที่เป็นมาตรฐานเขาเลยเรียก
มาตรฐานงานวิจัยใช่ไหมครับมาตรฐานวิจัยอันดับแรกคืออะไรครับอันดับแรกที่เป็นแบบพูดกันโบราณ literature review เลิกไปเลยครับนะครับที่จริงก็เป็นการศึกษาเบื้องต้นแต่เราก็ไม่รู้จะใช้อะไรก็เรียกว่า literature review อ่านไปเรื่อยๆใช่ครับอันนี้แน่นอนก่อนที่จะมาถึงว่าเราจะทำอะไรเราจะสร้างสรรค์ผลงานอะไรเราก็ต้องรู้ก่อนนะครับว่าคนอื่นในอดีตเนี่ย100ปี1000ปีเนี่ยวิทยาศาสตร์นี่ยาวไปไกลกว่าศิลปกรรมเนี่ยยาวไปไกลกว่าวิทยาศาสตร์เนี่ยศิลปกรรมนี่ยาวไปเป็นตั้งแต่ Venus of Willendorf ท่านเคยเห็นไหมฮะที่ออสพิพิธภัณฑ์ออสเตรียผู้หญิงที่สวยสุดในโลกนะ 14,000 ปีใช่ไหมอาจารย์ Venus of Willendorf นะครับนั่นเป็นศิลปะยุคแรกเลยที่ว่าแบบมหัศจรรย์มากนะครับผมไปดูมาหลายรอบแล้วตัวขนาดนี้เองเวลาผมไปต่างประเทศนะฮะคนอื่นก็ไปช้อปปิ้งหมดฮะแต่ผมต้องอยู่อย่างน้อย2วันในหอศิลป์ครับซึ่งไม่มีใครเขาอยากจะไปกับผมนะครับแล้วผมไปนั่งอยู่ตรงนั้นผมไปนั่งดูซิว่าทำไมโมเน่ผมไปบ้านโมเน่มาหลายครั้งโมเน่ทำไมถึงใช้สีแบบนี้ผมไปที่อัมสเตอร์ดัมนะครับตรงข้างหน้าลานหลายๆท่านไปใช่ไหมนะครับแวนโก้ข้างหน้าพิพิธภัณฑ์แวนโก้นี่จะมีสนามหญ้าและมีเป็นที่นั่งปิกนิกเลยนะครับนั่งรถลางออกมาจากอัมสเตอร์ดัมนิดหนึ่งนะครับก็ถึงพิพิธภัณฑ์แวนโก้ผมไม่ค่อยชอบเท่าไหร่กั้นคอกแบบนะเดินมันไม่ได้มีอิสระอะไรเท่าไหร่ไม่เหมือนลูฟไม่เหมือนหอศิลป์ชิคาโก้นิวยอร์กหรืออะไรอย่างเงี้ยนะครับหรือหอศิลป์ญี่ปุ่นที่ชอบมากที่สุดก็คือพิพิธภัณฑ์ของออสเตรียเนี่ยนะครับคือผมได้เห็นชัดเจนเลยนะครับทุกท่านว่าการเรียนทางด้านศิลปกรรมถึงปัญญาเอกเนี่ยมันบอกกระบวนการของวิทยาศาสตร์ที่ชัดเจนมากขึ้นมันทำให้คนที่จบปัญญาเอกทางด้านศิลปกรรมปัญญาเอกศิลปกรรมนะครับเป็นครูเป็นผู้สอนที่ดีเลยสามารถนำเทคนิคกระบวนการคิดที่เป็นโลจิกเนี่ยนำมาสอนศิลปินนำมาสอนลูกหลานที่อยู่ทางด้านศิลปกรรมได้ชัดเจนขึ้นให้เข้าใจกระบวนการวิจัยมากขึ้นเพราะในระดับปริญญาโทมีเอกทางด้านศิลปกรรมนั้นเนี่ยนะครับงานวิจัยเนี่ยมีความน่าสนใจมากไม่มีความลึกซึ้งสูงนะครับบางคนในสหรัฐอเมริกาจบปริญญาเอกในเรื่องของการวิจัยศิลปะท่านอย่าคิดนะครับเราเป็นศิลปินแห่งชาติเนี่ยสมมติถ้าเราจะวิจัยศิลปะคนอื่นได้อย่างเฉียบคมหรือการเขียนท่านเห็นการเขียนเอกสารด้านศิลปะไหมครับโอ้โหมันสุดยอดนะท่านเห็นคนเขียนเก่งๆตามพิพิธภัณฑ์เนี่ยหลายคนเนี่ยเป็นโปรเฟสเซอร์ด็อกเตอร์เนี่ยนะครับเหมือนอาจารย์พิระเนี่ยเขียนพวกเนี้ยเขียนได้ดีมากแล้วเขาจะไม่เขียนวิจารณ์ผลงานที่มันตายตัวการเขียนผลงานวิจารณ์กันก็จะยกตัวอย่างเช่นพิพิธภัณฑ์ภาพนูตและกระบังก็ทำประจำผมก็ช่วยอาจารย์ก็มีภาพนูตนะครับก็จะอธิบายเลยว่าไอ้ความทำไมนูตความโป๊ะเปลือยเนี่ยทำไมมันถึงเป็นศิลปะถ้าเกิดศิลปินต้องพูดอย่างหนึ่งสองอย่างหนึ่งมันมีหลักวิทยาศาสตร์ในการนำความคิดอยู่นะครับเรือนร่างมันเป็นวิทยาศาสตร์ใช่ไหมแล้วทำไมวิทยาศาสตร์เนี่ยนะครับมันมาแปลเป็นความสวยงามนะครับเส้นแบ่งระหว่างอนาจารกับศิลปะเป็นยังไงเพราะงั้นคนที่จะมาทำอย่างนี้ได้พูดอย่างนี้ได้เขียนอย่างนี้ได้รู้แล้วแต่ได้รับการศึกษาในระดับปริญญาโทปริญญาเอกมาแล้วทั้งสิ้นโดยเฉพาะสถาบันที่มีชื่อเสียงระดับโลกเพราะพยายามที่จะแปลงวิทย์กับศิลป์นั้นให้มันเป็นฮิวแมนทัชชิ่งซึ่งตรงนี้ผมว่างานนี้อาร์ตอินเทอร์เพชั่นนั้นผมก็คาดหวังว่าผลงานในการประชุมครั้งนี้จะเป็นผลงานที่มีทั้งวิทยาศาสตร์และก็ศิลปะที่คู่เคียงกันนะครับผมอยากจะยกตัวอย่างให้ฟังนี่ประจอมเกล้าลักบางวันนี้เป็นมหาวิทยาลัยของอาร์ตแอนด์ไซน์นะครับชื่อว่าสถาบันเทคโนโลยีนะครับแต่ท่านก็รู้นะครับมีศิลปินแห่งชาติมีผลงานศิลปะมากมายนะครับผมคิดถึง MIT ครับ MIT ที่ผมจบเนี่ยก็คือสถาบันเทคโนโลยีเหมือนกันแต่มีภาษาศาสตร์นะครับมีภาษาศาสตร์มีทางด้านศิลปกรรมนะครับมีที่มีมีเดียแล็บท่านเคยได้ยินใช่ไหมครับดังมากมีเดียแล็บ
กรมสมเด็จพระเทพเสด็จพระราชดำเนินหลายครั้งน่าสนใจมากครับที่ MIT มีแบบนี้เพราะฉะนั้นผมเห็น MIT อยู่ว่าอยากจะสร้างมหาลัยผมแบบ MIT MIT มีพิพิธภัณฑ์นะครับมีหอศิลป์ผมก็อยากจะทำแบบนี้กำลังจะเกิดขึ้นผมจะทำให้ดีเลยแล้วท่านเห็นนี่ไหมครับเราร่วมมือกับคาร์เนกี้เมลอนผมอยากยกตัวอย่างคาร์เนกี้เมลอนเป็นมหาวิทยาลัยอันดับหนึ่งทางด้านวิศวะคอมพิวเตอร์และคอมพิวเตอร์ไซน์ท่านอาจารย์ที่เคารพครับคาร์เนกี้เมลอนนะครับเคยได้ยินคาร์เนกี้ฮอลล์ไหมครับนักดนตรีดังๆต้องไปแสดงดนตรีที่คาร์เนกี้ฮอลล์ถูกไหมครับเห็นไหมพองั้นแล้วมหาวิทยาลัยเนี่ยนะครับผู้ก่อตั้งคือท่านแอนดรูว์คาร์เนกี้เนี่ยตีโจทย์แตกครับว่ามหาวิทยาลัยนี้ไม่ใช่มหาวิทยาลัยวิศวะคอมพิวเตอร์แต่มหาวิทยาลัยที่เปลี่ยนไปด้วยศิลปะแล้วคณะอะไรที่ดังที่สุดนอกเหนือจากวิศวะคอมพิวเตอร์คณะดราม่าดังๆจบหลายคนครับลูซี่ลูที่เป็นอเมริกันไชนีสแสดงชาลีแองเจิลก็จบที่นี่เพราะงั้นเด็กที่นี่เรียนศิลปะต้องเรียนวิศวะเรียนคอมพิวเตอร์เรียนโคดดิ้งศิลปกรรมของท่านไม่ได้เรียนวิศวะไม่ได้เรียนโคดดิ้งใช่ไหมแต่ถ้าเกิดท่านจะเรียนทางด้านศิลปกรรมที่มหาวิทยาลัยสุดยอดของโลกอย่างคาร์เนกี้เมลอนท่านต้องเรียนคอมพิวเตอร์ท่านต้องเข้าใจคอมพิวเตอร์เช่นเดียวกันนะครับคนที่เรียนวิศวะคอมพิวเตอร์ต้องเรียนดราม่าต้องเรียนการแสดงต้องเรียนทางด้านศิลปกรรมผมชอบมากเลยครับคาร์เนกี้เมลอนกับ MIT ผมอยากให้ราชกระบังผมหรือมหาวิทยาลัยของท่านเป็นอย่างนี้ผมเปิดโรงเรียนครับโรงเรียนสาธิตนานาชาติพระจอมเกล้าอย่างที่ผมบอกครับวันที่6เปิดอนุบาลให้ศิลปินวาดที่ศิลปินแห่งชาติมาสอนวาดรูปเด็กต้องเรียนศิลปะตั้งแต่3ขวบแล้วต้องติดเรียนศิลปะกับสุดยอดของสุดยอดเท่านั้นไม่พอนะครับเด็ก3ขวบจะได้เห็นได้ใช้ซูเปอร์คอมพิวเตอร์ที่เร็วที่สุดแห่งหนึ่งของโลกในแผ่นดินพระจอมเกล้าและกระบังเพราะเราร่วมกับคาร์เนกี้เมลอนเรามีเครื่องคอมพิวเตอร์30 Pentaflop ที่เรียกว่า Apex Goliath เร็วแค่ไหนครับเร็วกว่าคอมพิวเตอร์ที่ท่านกำลังดูผมอยู่1ล้านเท่าเป็นผู้ค้นพบวิเคราะห์โดยใช้เทคโนโลยี AI ขั้นสูงว่ามีคนไทยสามารถติดเชื้อโควิดได้ทั้งอัลฟาและเดลต้าอยู่ในคนคนเดียวกันคอมพิวเตอร์เนี่ยมองเห็นภาพซ้อนได้สุดยอดมากครับเด็กอนุบาลเด็กประถมที่นี่จะได้เรียนเพราะผมเชื่อและผมทำแล้วข้างๆตึกนี้ครับตึกตัวนี้เสร็จแล้วนะครับข้างๆตึกนี้ทางซ้ายมือจะเป็นหอศิลป์ครับเราอยากทำเป็นหอศิลป์ที่ดีที่สุดอยู่ติดเลยครับเพราะงั้นเด็กอนุบาลประถมมัธยมนอกจากเก่งวิทยาศาสตร์ที่สุดแล้วนะครับเพราะโรงเรียนจะมุ่งเน้นทางวิทยาศาสตร์แต่จะเข้าใจแล้วสร้างสรรค์ผลงานทางด้านศิลปะได้โรงเรียนแห่งนี้จะไม่มีสายวิทย์สายศิลป์ครับจะทลายกำแพงที่ประเทศไทยทำร้ายพวกเรามาอย่างยาวนานว่าแบ่งแยกเด็กเป็นสายวิสัยศิลป์เราจะทำให้ดูว่าเด็กกลุ่มนี้จะเป็นเด็กที่ถ้าเกิดเป็นวิศวะจะสร้างสรรค์ผลงานได้สุดยอดหรือถ้าเกิดเป็นศิลปินนักสร้างสรรค์ซึ่งน่าสนใจนะครับอาจารย์โรงเรียนนี้โฟกัสวิทย์จะได้ทุนไปเรียนศิลปะที่อเมริกาฟรีนะครับได้ทุนไปเรียนสถาบันศิลปกรรมที่แคลิฟอร์เนียได้ทุนเต็มเลยท่านเห็นไหมครับนั่นคือความฝันของผมแต่ที่ผมเรียนทุกท่านผมไม่ได้มาแชร์ประสบการณ์ผมมาแสดงให้ท่านเห็นว่าผมเริ่มทำแล้วและนี่ครับผลงานของคณะสถาปัตย์ศิลปะและการออกแบบโฮมไอโซเลชันนี่มันคือผลงานศิลปะล้วนๆครับน่าอยู่ไหมครับแต่ไม่แนะนำนะครับอย่าไปติดเลยเดี๋ยวนี้ผู้ป่วยโควิด-19 นะครับพระจอมเกล้าระบังทำอย่างนี้ครับนี่คือโฮมไอโซเลชันออกแบบโดยคณะสถาปัตย์ศิลปะและการออกแบบนี่มันคือผลงานศิลปะล้วนๆเลยครับท่านดูสิครับท่านเองก็ทำได้เหมือนกันใช่ไหมครับเพราะหลายคนบอกพวกเราพวกสายศิลปกรรมเราช่วยโควิดยังไงท่านเห็นศิลปกรรมที่ราชกระบังทำเนี่ยครับออกแบบสร้างสรรค์โฮมไอโซเลชันที่ดูเหมือนงานศิลปะนะครับมีคณะนักบดีนี่ข้างในครับนี่แสดงให้ท่านเห็นเลยไหมครับ
ว่าอาร์ตแอนด์ไซน์มันเกิดขึ้นได้จริงครับเนี่ยเหมือนกันครับท่านดูวิศวะออกแบบอันบนครับไม่สวยเลยใช่ไหมครับตอนนี้เริ่มมาเป็นอย่างนี้แล้วทางสถาปัตย์มาช่วยออกแบบครับทางด้านอาร์ตมาช่วยออกแบบซึ่งวันนี้เป็นท็อปเดอะทาวน์ไปแล้วเช่นเดียวกันครับพวกนี้สถาปัตย์มาทำทั้งนั้นครับแล้วท่านดูโรงพยาบาลที่โรงพยาบาลที่ผมตั้งใจที่จะสร้างสรรค์ขึ้นมาเพื่อเป็นของขวัญคนแขกทุกคนครบรอบ60ปีพระจอมเกล้าเจ้าคุณทหารและกระบังสร้างโรงพยาบาลพระจอมเกล้าเจ้าคุณทหารท่านดูเหมือนโรงพยาบาลไหมครับออกแบบโดยศิลปินที่มีชื่อเสียงและเวลาท่านขับรถผ่านมอเตอร์เวย์ในอนาคตนี่คืองานศิลป์นะครับอาคารแห่งนี้จะหมุนตามตัวท่านทุกมิติที่ท่านขับผ่านมอเตอร์เวย์ที่ผ่านพระจอมเกล้าเจ้าคุณทหารและกระบังท่านจะมองโรงพยาบาลแห่งนี้ท่านรู้ไหมครับกว่าจะออกแบบนี้มาได้เขาขับรถเป็นร้อยๆรอบนะครับผ่านที่ตั้งแล้วข้างในจะมีอาร์ตแกลเลอรี่ที่ดีที่สุดแห่งหนึ่งในเมืองไทยจะมีแกรนด์เปียโน15ฟุตเปียโนแกรนด์ใหญ่จะมีภาพศิลปะแบบสูง 6-7 เมตรที่เจ้าศิลปินมาสร้างสรรค์ไม่ใช่แค่โรงพยาบาลแต่เป็นอาร์ตแกลเลอรี่เราจะทำอาร์ตเทอราปีไม่ใช่แค่โรงพยาบาลแต่จะเป็นมิวสิคฮอลล์จะมีแกรนด์เปียโนที่ใช้ในหอคาร์เนกี้ฮอลล์แบบนั้นมาใช้เห็นไหมครับนี่แหละครับคืออาร์ตอินทิเกรชันอาร์ตคือชีวิตคือคนศิลปะคือวิทยาศาสตร์วิทยาศาสตร์ก็คือศิลปะผมกราบขอบคุณทุกท่านนะครับที่ให้โอกาสผมมาแลกเปลี่ยนมาแชร์ประสบการณ์แล้วก็ความรู้สึกจากหัวใจที่ตั้งใจมากๆที่จะมาแชร์กับพี่น้องครอบครัวทางด้านศิลปกรรมและผมเชื่อนะครับว่าไม่มีอะไรสายเกินไปศิลปะคือวิทยาศาสตร์วิทยาศาสตร์คือศิลปะโลกต้องการนะครับคนอย่างท่านมากที่สุดอย่างที่ไม่เคยมากมาก่อนจากสถิติที่ผมให้ท่านเห็นนะครับดีใจกับท่านจริงๆขอบคุณคณะผู้จัดงานจัดงานได้สุดยอดครับถ้าเกิดมีอะไรผมสนับสนุนเพิ่มเติมยินดีที่สุดนะครับกราบขอบพระคุณทุกท่านครับAnd thank you very much, Professor Dr. Suchachwi Suwansawat, President of King Mongkut's Institute of Technology, Lat Krabang, for giving us the honor to give his perspective that will benefit the academic and artwork this time. I hope that all the audience will gain a lot of benefits as well.คุณผู้ชมคะกิจกรรมช่วงเช้าค่ะก็ได้เสร็จสิ้นลงเรียบร้อยแล้วนะคะแต่ในช่วงบ่ายของวันนี้และเช้าวันพรุ่งนี้ค่ะก็จะมีการนำเสนอบทความจากทั้งนักวิชาการนักวิจัยและนักศึกษาอีกมากมายเลยทีเดียวค่ะหากท่านใดสนใจเข้าฟังนะคะสามารถที่จะเข้าไปติดตามได้ใน Zoom Meeting ที่ปรากฏอยู่ในกำหนดการได้เลยค่ะ So those are all the activities for the morning but in the afternoon and tomorrowThere will be presentations from many academics, researchers, and students. For those who are interested, you can go into the Zoom meeting link, which are included in the schedule. และสำหรับวันนี้ค่ะดิฉันวรยาภูงามและอาจารย์ดร.พัฒน์โคชภักดีและทีมงานทุกท่านต้องขอลาคุณผู้ชมไปก่อนติดตามรับชมกันใหม่ในครั้งหน้าค่ะ So the two of us, as well as the staff, we have to say goodbye to everyone and see you again next time. Thank you very much.สวัสดีครับสวัสดีค่ะ